الحمد لله والصلاة والسلام على رسول الله وبعد. މަގޭ ސުވާލަކީގެ 22 ވަނަ އެޕިސޯޑް ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިރޭގެ ޕްރޮގްރާމާ ހަމަޔަށް އަޅުގަނޑުމެން އައިއިރުގަ ވަރަށް ގިނަ ސުވާލުތަކަކަށް ޖަވާބު ވާނީ އެރުވިފަ. އަދި ތަކުރާރުކޮށްވެސް ވަރަށް ގިނަ ސުވާލުތަކަކަށް ވާނީ ޖަވާބު އެރުވިފަ. މި ޕްރޮގްރާމަށް ސުވާލު ފޮނުވަން ބޭނުންފުޅުވާ ބޭފުޅުން އަޅުގަނޑުމެންގެ ފަތިސް އެފްސީ ފޭސްބުކް ޕޭޖުގެ އެވާ ގޫގުލް ފޯމްގެ ލިންކް ވަދެ ލިންކުގަވާ ފޯމް ފުރުވުމުން އަޅުގަނޑުމެންނާ ހިސާބަށް އެ ބޭފުޅެއްގެ ސުވާލު ލިބިލައްވާނެ ވާހަކަ ދަންނަވާލަން. އަދި ލައިވް ސްޓްރީމްގެ ތެރޭގަ، މިހާރު ޔޫޓިއުބްގެ ތެރޭގަ މި ލައިވް ކުރެވެމުން ދަނީ. އެހެންމަ އަޅުގަނޑުމެންގެ މި ޔޫޓިއުބްގެ ސްޓްރީމްގެ ތެރޭގަ ބޭފުޅަކު ސުވާލު ކުރައްވާގެން އެ ޖަވާބު ލިބިނުލައްވާނެ. އެއީ އަޅުގަނޑުމެންގެ ޕޭޖުގަ ވާނެ، ފޭސްބުކް ޕޭޖުގަ ވާ ލިންކު ފޯމް ފުރުއްވާގެން އެ ސުވާލު އަޅުގަނޑުމެންނާ ހަމަޔަށް ލިބޭނެ. އެހެންމަ އެކަން މިރޭގެ މި ޕްރޮގްރާމް ސުވާލުތަކަށް ފެށުމުގެ ކުރިން އަޅުގަނޑު ހަނދުމަފުޅުކޮށް އަރުވަން. އާދެ، މިރޭގެ މި ޕްރޮގްރާމުގަ އަޅުގަނޑުމެންނާއެކު މި އިންނެވީ ފަޟީލަތުއް ޝައިޚް މުޙައްމަދު އިބްރާހީމް. އެހެންމަ އަޅުގަނޑު މި ޕްރޮގްރާމާގެން ކުރިއަށްދާނަން. އައްސަލާމު ޢަލައިކުމް ޝައިޚް. وعليكم السلام ورحمة الله وبركاته. ޝައިޚް، އަޅުގަނޑުމެން ވަރަށް ގިނަ ސުވާލުތަކެއް ހަމަ ލިބިފަ އެބަހުރި މި ވޭތުވެދިޔަ ދުވަސްތަކުގެ ތެރޭގަ. އެގޮތުން އެންމެ ފުރަތަމަ މިރޭ އަޅުގަނޑު ކޮށްލާނެ ސުވާލަކީ މި ސުވާލަކަށް މިއޮތީ، އަޅުގަނޑު ބޯޓެއްގަ މާލެ ދިޔައިރު، މެންދުރު ނަމާދާ އަސުރު ނަމާދު ކުރީ ގަސްރުކޮށް، ޖަމްޢުކޮށްގެންނޭ. ނަމާދުކޮށް ނިމުމަށްފަހު އެނގުނީ ނަމާދު ކުރެވުނީ ޤިބްލަ ކުރިމަތި ނުލާކަން. މި ޙާލަތުގަ ދެން ކަންތައްތައް ކުރާނީ ކިހިނެއްތޯ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ފަރުޟު ނަމާދަށް އަޅުގަނޑުމެން ޤިބްލަ ހޯދަން މަސައްކަތް ކުރަން ޖެހޭނެ. އެއީ ކޮންމެ ތަނެއްގަ ވީ ނަމަވެސް، ފަރުޟު ނަމާދެއްކަމުގަ ވާނަމަ، ޤިބްލަ ހޯދަން މަސައްކަތް ކުރަން ޖެހޭނެ. މަސައްކަތް ކޮށްފަ އަޅުގަނޑުމެން ނަމާދު ފަށަން ޖެހޭނީ. އޭނާ ކުރެވުނު އެންމެ ބޮޑަކަށް އޭނާ މަސައްކަތް ކުރަން ޖެހޭނީ ޤިބްލަ ހޯދަން، ފަރުޟު ނަމާދުގަ ވެއްޖިއްޔާ. އެހެންމާ އޭނާޔަށް ފަރުޟު ނަމާދުކޮށް އަވަދިވީއިރުގަ އޭނާޔަށް މި އެނގުނީ ޤިބްލައެއް ނޫންކަން ނަމާދު ކުރެވުނީ. އެހެން ވެއްޖެއްޔާ ނަމާދު އަލުން ކުރަން ޖެހޭނީ. އެ ނަމާދު އަލުން އޭނާ ކުރަން ޖެހޭނީ. އޭނާ ސުންނަތް ނަމާދެއްކަމުގަ ވީ ނަމަ ކުރާކަށް ނުޖެހުނީސް. ސުންނަތް ނަމާދެއް ނަމަކާއެ. އެއީ ސުންނަތް ނަމާދު ފަށަން ޖެހޭނީ އެއީ ޤިބްލަ ކަމަށް އޭނާ ޔަގީންވާ ދިމާއަށް. ދެން ކޮންމެ ދިމާޔަކަށް ބޯޓު ދިޔަ ކަމުގަ ވީ ނަމަވެސް އޭނާގެ އެ ސުންނަތް ނަމާދު ޞައްޙަވާނެ. އެހެންނަމަވެސް ފަރުޟު ނަމާދެއް ގޮތަކަށް ކަމަކު ނުދާނެ. ފަރުޟު ނަމާދުގަ ވެއްޖިއްޔާ ބޯޓު އެނބުރެންޏާ މީހާވެސް އެނބުރެން ޖެހޭނެ. މީހާވެސް އެނބުރެން ޖެހޭނެ ބޯޓު އެނބުރެންޏާ. އެ ޤިބްލަޔަށް ރައްކާތެރިވާން ޖެހޭނެ ފަރުޟު ނަމާދުގަ އޭނާޔަށް އެނގޭ ކަމުގަ ވާނަމަ. ދެން އޮތީ އެއްވެސް ވަރަކަށް ނޭނގުން. ޤިބްލަ އެއްވެސް ވަރަކަށް ނޭނގުން. އެ ޙާލަތުގަ އޭނާ މާފުވާނެ. އެ ޙާލަތުގަ އޭނާ ޔަގީންވާ ދިމާޔަކަށް ކުރީމާ އޭނާ ރަނގަޅުވާނެ. އެއްވެސް ވަރަކަށް ނޭނގިއްޖިއްޔާ. އެހެން ނަމަވެސް އެ އެނގުނު ހިސާބުން އޭނާ ޖެހޭނީ އަލުން ކުރާން ނަމާދު. އޭނާ ބޯޓުގަ އެގޮތަށް އޭނާ ނަމާދުކޮށް އަވަދިވީ ފަހުން އޭނާ މި އެނގުނީ ޤިބްލައެއް ނޫންކަން. އެހެން ވެއްޖެއްޔާ އަލުން އެ ނަމާދު ކުރަން ޖެހޭނީ އޭނާ. އާދެ. އާދެ. ޝޭޚް، ދެން މި ސުވާލާ ގުޅޭ އިނގޭތޯ. މި ދަތުރު ކުރަމުން ދާއިރު މިސާލަކަށް މި ބޯޓު މި ދަތުރު ކުރާ މިސްރާބު ބަދަލު ކުރީ، މި ނުވަތަ ބޯޓު އެނބުރުނީ ދޯނި. އެ ޙާލަތުގަ މި އޭނާއަކަށް ނޭނގެ ނަމާދު ކުރަން ހުރިއިރަކު އެގޮތަށް އެ ކަންތައްތައް ވީ ކަމެއް. އެހެންވީމަ އެ ޙާލަތުގަ ކިހިނެއްތޯ ވާނީ އޭނާގެ މި ނަމާދު އަލުން ކުރަން ޖެހޭނެތޯ؟ އާދެ، މިހާރު މި އިންނަނީ ނަމާދަށް ތިބޭއިރުގަ ނަމާދު ވަގުތުގަ އެ ބޯޓު ދުއްވާ މީހުން ވެސް ބަލަން ޖެހޭނެ އެވަރު. އާދެ. މިހާރު ދޯނި ފަހަރުގަ ވެސް ބަލާ އެ ކަންތައްތަކަށް. ދެން ދޯނި ފަހަރުގަ މި ތިބެނީ ހާމަޔަށް ނަމާދަށް. މިހާރު ބޯޓު ފަހަރުގަ ތަންކޮޅެއް އެތެރޭގަ ނަމާދުގަ ތިބޭނީ. މިހާރު ބޯޓު ފަހަރުގަ ނުވެސް އެނގޭނެ ގިނަ ފަހަރަކަށް. އެގޮތަށް ބައެއް ފަހަރު އެގޮތަށް ކެޕްޓަން މީހާ އޭނާ އެގޮތަށް ބޯޓު އަނބުރާލާފި ކަމުގަ ވާނަމަ އެ ނަމާދު ކުރާ މީހުންނަށް އެއްވެސް ޙާލަތެއްގަ ނޭނގޭ ހިސާބަށް އެބަ ދޭ. ނޭނގޭ ވަރަށް އެބަ ދޭ އެ ހިސާބުން. ދެން އެ ހިސާބުން އޭނަ އުޒުރުވެރިވާނެ. އެ ހިސާބުން އޭނަ އޭނައަކަށް ނޭނގެ އެއްގޮތަކަށް ވެސް އެ ހާލަތުގަ. އެ ހާލަތުގަ ނޭނގެ އޭނަ ފެރީ ކޮންމެ ގޮތެއް ވިޔަސް ގިބްލަޔަށް. ދެން އޭނަ ހިތުން އޭނަ އެހުރީ ގިބްލަޔަށް. އޭނަ ހިތުން އޭނަ އެހުރީ ގިބްލަޔަށް. ދެން އެ އަސްލު ހަގީގަތުގައި ކެޕްޓަން މީހާ އެވަރު ވިސްނަން ޖެހޭ ނަމާދަށް ބަޔަކު ތިބި ކަމުގަ ވާ ނަމަ އޭނާ އެވަރު ވިސްނާފަ އޭނާ ބޯޓު އަނބުރަން ޖެހޭނެ. އެ މީހުންނަށް އިޝާރަތް ކުރަން ޖެހޭނެ ބޯޓު އަނބުރާކަން. ބޯޓު އަނބުރާކަން އެ ނަމާދަށް ތިބި މީހުންނަށް އަންގަން ޖެހޭނެ ބޯޓު މިވެނި ފަރާތަކަށް އެބަ އެނބުރޭ އެބަ. އެކަމުގެ ދަލީލު ވެސް އެބަ އޮތް. އެއީ ޤުބާގަ މީސްތަކުން ނަމާދު ކުރަން، އަސުރު ނަމާދު ކުރަން ތިއްބަ ގިބްލަ ބަދަލުވީ. އެންމެ ފުރަތަމަ މުސްލިމުން ނަމާދު ކުރަމުން ދިޔައީ މަސްޖިދުލް އަޤްޞާޔާ ދިމާޔަށް. މަސްޖިދުލް އަޤްޞާޔާ ދިމާޔަށް ކުރިމަތިލާގެން ނަމާދު ކުރާއިރުގަ ވާ ގޮތަކީ ގިބްލަޔަށް ފުރަގަސް ދީފަ އޭރު މި އިންނަނީ ގިނަ ފަހަރަށް. ގިބްލަޔަށް ފުރަގަސް ދެވިފަ މި އިންނަނީ. ޤުބާ މިސްކިތުގަ މީސްތަކުން އަސުރު ނަމާދަށް ތިއްބަވަނިކޮށް އެ އާޔަތް ބާވާލައްވާ ގިބްލަ ބަދަލު ކުރެއްވި. ދެން އަޞްޙާބު ބޭކަލަކު ވަޑައިގެން އެކަން އިޢުލާނު ކުރެއްވީމާ، އެ ބޭކަލުން އެތާ ތިއްބަވާފަ އެނބުރެލީ. ސަފުތައް އަނބުރާލީ. ސަފުތައް އަނބުރާލީ މިސްކިތުގަ ނަމާދަށް ތިބި ހާލުގަ. ނަމާދަށް ތިބި ހާލުގަ ސަފުތައް އަނބުރާލީ. އެހެންވީމާ، އެ ދެން ދަލީލެއް އެއީ ނަމާދަށް ތިބެފަ އެނބުރެވޭނެ ކަމަށް. ގިބްލަ އެގޮތަށް ބަދަލުވާ ކަމުގަ ވަންޏާ އިޝާރަތް ކުރީމަ އެނބުރެވޭނެ ކަމުގެ ދަލީލެއް އެއީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އުފަންދުވަހުގެ ކޭކު އަޅާދިނުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ މިކަމަކީ ޙަރާމް ކަމެއްކަމަށް ވާނަމަ، މިސާލަކަށް އެއްބަނޑު އެއްބަފާ ދައްތަޔަކު މިކަން ކުރާނަމަ، އެކަން މަނާ ނުކުރާ ނަމަ، އެކަން ބައްޕަ ނުވަތަ ބޭބެ މަނާ ނުކުރީމަ އެމީހުންނަކީ އެއީ ދައްޔޫސުންނަށް ވާނެތޯ؟ އާދެ، އުފަންދުވަހުގެ ކޭކު ސީދާ އެކަމަށްޓަކާ އަޅާދިނުން އެއީ ހުއްދައެއް ނުވާނެ. އެކަމަކު ކޭކު އަޅާގެން ކޭކު ވިއްކުމަކީ މައްސަލައެއް ނޫން. ކޭކު އަޅާގެން ކޭކު ވިއްކުމަކީ މައްސަލައެއް ނޫން. އެކަމަކު ސީދާ އުފަންދުވަހަށްޓަކާ އެކަން ކުރުން އެއީ މައްސަލައެއް. އޭރުން އެ ކަމަށް އެހީވެދެވެނީ. ދީނީ ގޮތުން ބަލާއިރުގަ ހަމަ ހުރިހާ ޢިލްމުވެރިން އެބަ މަނާ ކުރައްވާ ގާތްގަނޑަކަށް އެ އުފަންދުވަސް އެގޮތަށް އެ ކްރިސްޓިއަނުން އެ ފާހަގަކުރާ ގޮތަށް އެގޮތަށް ޙަފްލާ ބާއްވާ އެގޮތަށް ކޭކު ފަޅާގެން އެގޮތަށް އެކަން ފާހަގަކުރުން. އެމަ ސީދާ އެކަމަށްޓަކާ ކޭކު އެޅުން އެ ރަނގަޅެއް ނޫން. އެކަމަށްޓަކާ އެކަން ކުރުން. ދެން އެކަން މަނާ، އެކަން ގޭތެރޭގަ މިސާލަކަށް ހިނގާއިރުގަ އެކަން މަނާ ނުކުރީމަކާ ދައްޔޫސުންނަކަށް ނުވާނެ. އެ އަދި ދައްޔޫސުންނަށްވާ ހިސާބެއް ނޫން އެއީކީއެއް. ދައްޔޫސުންނަށް މިވަނީ ގޭތެރޭގަ އަންހެންވެރިން ބަދުއަޚުލާޤީ ކަންތައްތައް ކުރަމުންދާއިރުގަ އެކަމަށް އެމީހުން ރުހިގެން ތިބުން. ރުހިގެން ތިބިއްޔާ، އެ ގޭގެ ފިރިހެންވެރިން އެކަމަށް ރުހިގެން ތިބިއްޔާ، އެމީހުން އެވަނީ ދައްޔޫސުންނަށް. އެކަމަކު މިސާލަކަށް ކޭކު އަޅާއިރުގަ އެކަން މަނާ ނުކޮށްގެންނެއް ދައްޔޫސުންނަކަށް ނުވާނެ. އެއީ އެކަމަކާ ގުޅުން ހުރި ކަމެއް ނޫން. އެކަމަކާ ގުޅުން ހުރި ކަމެއް ނޫން އެއީކީއެއް. ދެން އެކަމަށް ދޭ ނަސޭހަތް، އެ ނަސޭހަތް ދެވޭނީ، އަދި އެކަން އެއީ ގަދަބާރުން މަނާ ކުރަން ޖެހޭވަރު ކަމެއް ވެސް ނޫން އެއީކީއެއް. ގަދަބާރުން އޭގެ މަސްލަހަތު ވެސް ގޯސްވެގެން ދާނެ. ގަދަބާރުން މަނާ ކުރަން ޖެހޭ ކަމެއް ވެސް ނޫން އެއީކީ. ނަސޭހަތުން މަނާ ކުރަން ޖެހޭ ކަމެއް އެއީ. ނަސޭހަތުން މަނާ ކުރަން ޖެހޭ ކަމެއް އެއީ. އެކަން އަދި މަނާ ނުކޮށް ތިއްބަސް ދައްޔޫސުންނަކަށް ވެސް ނުވާނެ. އާދެ. ދެން މި ސުވާލަކީ، ފަތިސް ނަމާދުގެ އިހު ސުންނަތުގަ ކިޔުމަށް ޚާއްޞަވެގެންވާ ވަކި ސޫރަތެއް އޮވޭތޯ؟ ފަތިސް ނަމާދުގެ އިހު ސުންނަތުގަ އެބައޮތް ކިޔަން ޚާއްޞަވެގެންވާ ސޫރަތް. އެއީ ފުރަތަމަ ރަކުޢަތުގަ قل يا أيها الكافرون، ދެވަނަ ރަކުޢަތުގަ قل هو الله أحد. ނުވަތަ ފުރަތަމަ ރަކުޢަތުގަ އެބައިން ބަޤަރާ ސޫރަތުގަ އާޔަތެއް، قولوا آمنا بالله އެ އާޔަތް. ދެން އަނެއް ރަކުޢަތުގަ قل يا أهل الكتاب تعالوا إلى كلمة سواء بيننا وبينكم. އެތަން ވެސް ކީދާނެ. ދެން އާއްމުކޮށް ކިޔާ މިއުޅެނީ ފުރަތަމަ ރަކުޢަތުގަ قل يا أيها الكافرون، ދެވަނަ ރަކުޢަތުގަ قل هو الله أحد. އާދެ، ދެން ކޮންމެ ސޫރަތެއް ކިޔެވިޔަކަސް މައްސަލައެއް ނުޖެހޭނެ. އެކަމަކު ސުންނަތް ގޮތް އެއީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އާއްމު ގޮތެއްގަ ފުރަތަމަ ރަކުޢަތުގަ ކިޔެވި ކާފިރޫން ސޫރަތް، ދެވަނަ ރަކުޢަތުގަ އިޚްލާޞް ސޫރަތް. އާދެ. އާދެ. ޝޭޚް، ދެން މި ސުވާލަކީ، މި ނާރުގެ އަންހެން ޑޮކްޓަރުން ރާއްޖޭގަ ވަރަށް މަދު، އަދި ރަނގަޅު ޑޮކްޓަރަކަށް ދެއްކުމަށް މޫނު ބުރުގާ އަޅާ މީހަކު ފިރިހެން ޑޮކްޓަރަކަށް ދެއްކުމަށް އޭނާގެ އައުރަ ކަޝްފުކުރުމަކީ މީ ހުއްދަ ކަމެއްތޯ؟ އާދެ، އަންހެން ޑޮކްޓަރެއް ނުލިބިއްޖެ ކަމުގަ ވާނަމަ އޭނާއަށް ހުއްދަ އެ ފިރިހެން ޑޮކްޓަރެއް ކުރިމަތީގަ އެ ކަޝްފު ކުރުން، އެ ބަލަން ޖެހޭ ހިސާބު ބެލުމަށްޓަކާ ކަޝްފު ކުރުން ހުއްދަ. އެއީ ޒުރޫރީ ހާލަތެއް އެއީ. ޒުރޫރީ ހާލަތެއް އެއީ. މިސާލަކަށް ވިހުމުގެ ކަންތަކުގަ ވެސް. ވިހުމުގެ ކަންތަކުގަ އަދި މާ ބޮޑަށް އައުރަ ކަޝްފު ކުރަން ޖެހޭ. ވިހެއުމުގެ ކަންތަކުގަ މާ ބޮޑަށް ކަޝްފު ކުރަން ޖެހޭ. އެ ހާލަތުގަ ވެސް އަންހެން ޑޮކްޓަރެއް ނެތްކަމުގަ ވާ ނަމަ، ދެން މި ތިބެނީ ފިރިހެން ޑޮކްޓަރުން. ފިރިހެން ޑޮކްޓަރުން ކުރިމަތީގަ އެ ކަޝްފު ކުރެވޭނެ. އެ މަޖުބޫރީ ހާލަތެއް އެއީ. އެހެންމަ އޭގެ މައްސަލައެއް ނޯންނާނެ، އޭގަ ފާފަވެރިއެއް ނުވާނެ. އޭގަ ފާފަވެރިއެއް ނުވާނެ، މަޖުބޫރީ ހާލަތެއް އެއީ. އާދެ. ދެން ޝޭޚް މިހާރު ތި ވިދާޅުވި ދެއްތޯ މި ވިހެއުމުގެ ކަންތައްތަކުގަ. މިހާރު މި ސުވާލުގަ ވެސް މި ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާ އެބައިން މި މޫނު ބުރުގާ އެޅުމުން އަޅާ މީހުންގެ ވާހަކަ ދެއްތޯ. ދެން އަޅުގަނޑުގެ މިއާ ގުޅިގެން މި އުފެދޭ ސުވާލަކީ، މި ކަޝްފު ކުރަން ޖެހެނީ މި އެކަމަށް ބޭނުންވާ މިންވަރަށް ދެއްތޯ. އެކަމަކު މި ހަމަ ރާއްޖޭގެ ވެސް ހޮސްޕިޓަލްތަކުގަ މިސާލަކަށް މި ބުރުގާ ވެސް ނަގާފަ، ނަގާ މި އޮޕަރޭޝަންތައް ކުރާއިރުގަ ހާއްސަކޮށް މި ސިޒޭރިއަން އެއްޗެއް ހަދާއިރުގަ ވެސް އެއީ ދެން އެއްކަމަކީ އެއީ އެއްކަލަ މި ސްޓެރިލައިޒް ކޮށްފަ ހުންނަ ބެކްޓީރިއާ ނުހުންނަ އެއްޗެހި މި އެތަނު ތެރޭގަ މި ގެންގުޅެން ޖެހެނީ ރައްކާތެރިކަމަށްޓަކާ. އެހެންވީމަ އޭނަ ބޭރުން ވައްދާ މިސާލަކަށް ހެދުމެއް އެއްޗަކީ އޭގެ މިސާލަކަށް ޖަރާސީމު ވެސް ހުރި އެއްޗަކަށް ވެދާނެތީވެ އެކަހަލަ މި ކަންތައްތަކާ ގުޅިގެން ކަމަށް އަޅުގަނޑަށް ޚަބަރު ލިބެނީ މި ނަގަން ޖެހެނީ. ދެން މީގަ ކިހިނެއްތޯ ޝޭޚް، މި ހަމަ މި ބުރުގާވެސް، މޫނު ބުރުގާ އެކަންޏެއް ނޫން، ބުރުގާވެސް ހަމަ މި ނަގަން ޖެހޭ އެތަން އޮޕަރޭޝަން ތިއޭޓަރަށް ވަންނައިރުގަ އިނގޭތޯ؟ އާދެ، މިހާރު ހޮސްޕިޓާތަކުގަ ވަކި އަންހެނުން އެކަންޏެއް ނޫން، ފިރިހެނުން ވެސް އެތަނުގެ ހެދުން އަޅަން ޖެހޭނީ. އާދެ. މިހާރު އެތަނުގެ ހެދުންތައް މި ހުންނަނީ ޑިޓޯލް އެއްޗިހިލާ، ކެމިކަލްސް އެއްޗިހިލާގެން ދޮވެފަ. އާދެ. އެ ބެކްޓީރިއާތައް ދުއްވާލާފަ މި ހުންނަނީ. ދެން ހަމަ އެ ބުނާހެން އަނެއް، އަމިއްލައަށް ލައިގެން މިދާ ހެދުމުގަ ހުރެދާނެ އޮޕަރޭޝަނެއް މި ކުރަނީ ބޮޑު ދޯ. އޮޕަރޭޝަނެއް ކުރާއިރުގަ ވަރަށް ރައްކާތެރިވާން ޖެހޭ ކަމަށް ޚަބަރު ލިބެނީ ހަގީގަތުގަ. އެ އިތުރު ބެކްޓީރިއާއެއް ވަދެ އިތުރު ގޯހެއް ވެދާނެ ކަމުގެ ބިރަށް. އެހެންވީމާ، އެ ދެ މައްސަލައެއް ނޫން އެއީކީ، އެމީހުންގެ ރޫލްސްތައް އެއީ ދޯ. އާދެ. އެހެންމާ އެ ފޮލޯ ކުރަން ޖެހޭ. އެހެންވީމާ އެ މައްސަލައެއް ނޫން، އެ ދެން މަޖުބޫރީ ހާލަތެއް އެއީ ދެން. އެ މީހުން ދެން އެ އިތުރު އެހެން ބޭނުމަކު ނޫން ކަންނޭނގެ ދެން، ހަމަ އެކަމަށް ކަންނޭނގެ ދެން. ދެން ބައެއް މީހުން ތިބެދާނެ ކަންނޭނގެ ނިޔަތް ގޯސް މީހުން ވެސް. ނިޔަތް ގޯސް މީހުން ވެސް ތިބޭ ބައެއް ޑޮކްޓަރުން ވެސް. ދެން އެއަކު ދެން ކުރާނެ ކަމެއް ނެތް. އެ ދެން ހޮސްޕިޓާތަކުގައި އިންނަ ގަވާއިދު އެ ހުންނަނީ. އެ ގަވާއިދުތަކަށް އަމަލު ކުރަން ޖެހޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. ދާން ޖެހޭ އެބަ އެތަނަށް. އާދެ. އެތަނަށް އެބަ ދާން ޖެހޭ. އެހެންވީމާ އެ ގަވާއިދުތަކަށް ހުރުމަތްތެރިކޮށް ހިތަން ޖެހޭނީ. ދެން އަންހެން ޑޮކްޓަރުންނެއް ނުވެ ތިބޭ ބޭނުންވާ ވަރަކަށް އެއްވެސް ތަނަކު. ދެން މި ކަމަށް އަސްލު މި މުސްލިމް މުޖުތަމަޢުތައް ހޭލުންތެރިވާން ޖެހޭ ކަންތައްތައް މި ހުންނަނީ. މިހާރު އަންހެން ޑޮކްޓަރުން ވެސް ތައްޔާރުވެފަ ތިބެން ޖެހޭނެ އަސްލު މުސްލިމް މުޖުތަމަޢުތަކުގަ. އާދެ. އެފަދަ ކަންތައްތަކަށް. ދެން ނެތިއްޔާ ކުރާނީ ކީއް؟ ނުލިބޭ ވަރަކަށް އަންހެން ޑޮކްޓަރުން. ނުލިބެންޏާ ދެން ތިބޭނީ ފިރިހެން ޑޮކްޓަރުން. އާދެ. ފިރިހެން ޑޮކްޓަރުން ދެން ތިބޭނީ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންވީމާ، އެއީ ދެން މަޖުބޫރީ ހާލަތު ކަމަށް ދޯ ބެލެވޭނީ. ދެން އެއަކު ދެން ކުރާނެ ކަމެއް ނީންނާނެ އިތުރު އެއްޗެކޭ ނުވެސް ބުނެވޭނެ. އާދެ. އެއީ ކޮންމެހެންވެސް ކުރަން ޖެހޭ ކަމެއް. އެއްނޫނީ ފުރާނައަށް ނުރައްކާތެރިވާނީ ލަސްވެލިޔަސް. އާދެ. ލަސްވެލިޔަސް ފުރާނައަށް ނުރައްކާތެރިވޭ އެބަ. އެހެންމާ އެކަން ކުރަން ޖެހޭ ކޮންމެހެންވެސް. އެހެންވީމާ އެ މަޖުބޫރީ ހާލަތްތައް އެ ހުންނަނީ. އާދެ. ދެން މި ސުވާލަކީ، އިންޝުއަރެންސް މުއާމަލާތަކީ މި ރިބާ ހިމެނޭ މުއާމަލާތަކަށް ވެދާނެތޯ؟ އެއީ މި މުއާމަލާތަކީ އެއްފަރާތަށް ގެއްލުން ވާ މުއާމަލާތެކޭ. ތަފްސީލެއް ބޭނުމޭ. އާދެ، ރިބާއެއް ނޫން އޭގަ، އޭގަ ހިމެނެނީ ޖުވާ. ޖުވާ އޭގަ ހިމެނެނީ. އިންޝުއަރެންސްތަކުގަ މި އިންނަނީ ހަމަ ޖުވާ. އޭގަ މި ބަހައްޓަނީ ހުރިހާ އެންމެ މިސާލަކަށް ފައިސާ މި ބަހައްޓަނީ ވަކި އެއްބަޔަކަށް އޭގެ ފައިދާ މި ލިބެނީ. އެއްބަޔަކު ހުރިހާ އެންމެން އެއަކު ޝާމިލެއް ނުވޭ. އާދެ. މިހާރު އެ ޝާމިލު ވެދާނެ ކަމަށް މި ބަހައްޓަނީ. އޭނައަށްވެސް ލިބޭނެ ކަމަށް. މިސާލަކަށް ހެލްތު އިންޝުއަރެންސުގަ މިސާލަކަށް އެ ބަލިވެދާނެ ކަމަށް އޭނާވެސް މި ބަހައްޓަނީ ލާރި. އޭނާ ބަލިއެއް ނުވެ ހިނގާދާނެ އެހެން ބަޔަކު ބަލިވެ އެހެން ބަޔަކަށް އެ ލިބުން އެކަށީގެން ވޭ. އެހެންމާ އިންޝުއަރެންސްތައް މި ހުންނަނީ ހަމަ އޭގެ ޖުވާ އެކުލެވޭ އިންޝުއަރެންސްތައް ގިނައީ. ހަމައެކަނި ތަބައްރުޢާތު އޭގެ ހިމެނޭ އިންޝުއަރެންސް ނޫނީ. އޭގެ މި ތަބައްރުޢާތު ހިމެނޭ އިންޝުއަރެންސުގަ މި ވާގޮތަކީ އޭގަ އެ ހަމަ ފަންޑެއްގެ ގޮތުގަ ބައެއް ގައުމުތަކުގަ އެބަ، އިސްލާމީ ގައުމުތަކުގަ ހޮސްޕިޓާތަކުގަ އެބަ ހުރޭ އެ މީހުންލާ ފައިސާ ބަހައްޓާފަ، އެ ދަތިވާ މީހުންނަށް އެ ފަރުވާ ދޭން. ހަމަ އެ ކޮންމެ މީހަކު ވެސް އެ ލިބޭ ކޮންމެ މީހަކު، އެ ދެވޭ ކޮންމެ މީހަކު އެއަށް ފަންޑު ކުރަމުން މިދަނީ އެ ފަންޑަށް. އެ މައްސަލައެއް ނުވޭ، ހެޔޮ ކަމެއް އެއީ. ޞަދަޤާތެއް ގޮތުގައި ހިމެނޭނީ. އާދެ. އެހެން ނޫނިއްޔާ މި ހަމަ ހެލްތު އިންޝުއަރެންސާ މި ކަންތައްތައް މި ހުންނަނީ އެކި ބާވަތް ބާވަތުގެ އިންޝުއަރެންސްތައް މި ހަމަ ޖުވާ. ޖުވާ. އާދެ. އާދެ. އޭގަ ދެން ދެފަރާތް ފައިދާޔާ ގެއްލުމުގަ މި ހަމަހަމަ ވާކަމަށް ވެއްޖިއްޔާ ކިހިނެއްތޯ އެ މައްސަލަ އޮންނާނީ؟ މިހާރު ދެން އޭގަ އެބަ ހުރޭ ދެން ތަފްސީލު ދޯ ތަންކޮޅެއް ބޮޑަށް. މިސާލަކަށް އެގޮތަށް ހުންނަ ކުންފުނިތައް އެބަ ހުރޭ. އާދެ. މިހާރު ކުންފުނިތަކުން އެބަ، މިސާލަކަށް އެބަ، މިހާރު ތަބައްރުޢާތު ކުންފުނިތައް އެބަ ހުރޭ އެގޮތަށް އިންޝުއަރެންސް ކުރާ މި ހުއްދަ އިންޝުއަރެންސްތައް. އާދެ. އެއީ މި ބުނާ ގޮތަށް އެ ހަމަ ސޮދަގާތުގެ ގޮތުގަ މީހުން އެ ކުންފުނިތަކަށް ފައިސާ ދާނެ. ދެން އެ ފައިސާ އެބަ އެ ކުންފުނިތަކުން އެބަ އެ އިންވެސްޓް ކުރޭ އެބަ އޭތި ބޮޑު ކުރުމަށްޓަކާ. އާދެ. ދެން އެ އިންވެސްޓް ކުރާ އެ އިންވެސްޓްތަކުން އެ މީހުން އެ ނަގާ ފައިދާގަ އެ މީހުންނަށް މުސާރަގެ ކަންތައްތައް ހަމަޖެއްސުމާ ކަންތައްތައް އެބަ ހިންގާ. އެއްޗިހި ދެން މައްސަލައެއް ނޫން އެއީކީއެއް. އެ ވަރަށް ބޮޑެތި ކުންފުނިތައް އެބަ ހުރޭ އޭގެ ވެސް. ހަމަ ބައެއް އިސްލާމީ ގައުމުތަކުގެ އެބަ ހުރޭ އެ ހުއްދަ އިންޝުއަރެންސްތަކުގަ އެގޮތަށް ކުންފުނި ހަދާފަ ވެސް އެބަ ހުރޭ. އެހެން ނަމަވެސް ގިނައިން މި ހުންނަނީ ހަމަ މި ބުނާ ގޮތަށް ހަމަ އަނެއް ހުންނަ ޖުވާ އެކުލެވޭ އިންޝުއަރެންސްތައް ގިނައިން މި ހުންނަނީ. އާދެ. އާދެ. އޭގަ ހަމަ ހުރިހާ ފަރާތަށް މިސާލަކަށް ވެހިކަލްސް އެއްޗީގަ މި އޮންނަ އިންޝުއަރެންސްތައް. އޭގަ ހަމަ ބަހައްޓަމުން މި ދަނީ އޭގެ ވެދާނެ ގެއްލުމަކަށްޓަކާ. އެ ވެދާނެ ގެއްލުމަކަށްޓަކާ. އެ މިސާލަކަށް އެހެން ބަޔަކު، އެއްބަޔަކަށް މި ގެއްލުންވީ، އެ މީހުންނަށް މިސާލަކަށް އޭގެ ފައިދާ ލިބުނީ، އަނެއް މީހުންނަށް ގެއްލުމެއް ނުވެ ވެސް އެބަ ދޭ ހަމަ، އަނެއް އެމީހުންގެ ވެހިކަލްސް ހަމަ އެ އަނެއް ގޮތަށް ތޮބީ ގޮތުން ހަމަ ހަލާކުވާ ހިސާބަށް އެބަ ދޭ ދުއްވައިގެން. އާދެ، އާދެ. އެމީހުންނަށް އެއްޗެއް ނުލިބޭ، އެމީހުން ހަމަ މުޅި އުމުރު ހަމަ އެ އިންޝުއަރެންސަށް ފައިސާ ދައްކަމުން އެމީހުން ދިޔައީ. އެމީހުންނަށް އެއްޗެއް ނުލިބޭ ދިޔައީ، އެހެން ބަޔަކަށް އެ ލިބުނީ އެ ލާރިގަނޑު. ހަމަ އެ ޖުވާ. އާދެ. އެ ހަމަ ގިނަ އިންޝުއަރެންސްތައް މި އޮންނަނީ ހަމަ ޖުވާ އެކުލެވޭ. ޖުވާ އޭގަ ހިމެނޭ އެއްޗިހި. އޭގެން ދުރުވުން ރަނގަޅީ. ދެން ބައެއް އިންޝުއަރެންސްތައް އެބަވޭ މަޖުބޫރީ އެއްޗިހި. މިސާލަކަށް މިހާރު ސައިކަލެއް އެއްޗެއް ގަނެފިއްޔާ އިންޝުއަރެންސް އެބައޮވޭ މަޖުބޫރީ. އާދެ. ދެން އޭތި މިސާލަކަށް އޭގެ ބަދަލެއް ލިބޭނެ ކަމުގެ އެއްވެސް ގެރެންޓީއެއް ވެސް ނޯވޭ. އަދި ބަދަލެއް ހޯދަން ވެއްޖިއްޔާ އެ ކަންތަކުގަ އުޅެން ވެސް އެވަރަށް އެބަ ޖެހޭ އުޅެގެން އެއްޗެއް ލިބުނަސް ލިބެނީ ވެސް. ދެން މީހުން އެހާ ބޮޑަށް އުޅެން ޖެހޭތީ ނުވެސް އުޅޭ. އާދެ، އާދެ. ދެން މަޖުބޫރީ އެއްޗަކަށް ވާތީވެ ދައްކަމުން ދަނީ. އާދެ. އެއީ ދެން ހުއްދަ އެއްޗިއްސެއް ނޫން. އެއީ ގަދަކަމުން ނަގާ އެއްޗެއް އެމީހުން އަތުން. އެއީ އެ ފޭރުން ހަމަޔަށް ކިޔާނެ، ފޭރުން. އާދެ. އާދެ. ދެން ރާއްޖޭގަ ޝޭހު މި އިސްލާމިކް އިންޝުއަރެންސް ދެންމެ ތިބުނުއްވިހެން، އިސްލާމިކް އިންޝުއަރެންސްގެ މި ކުންފުނިތައް އެބަހުރި މިސާލަކަށް އަމާނާ ތަކާފުލް، އަޔާދީ ތަކާފުލް ހަމަ މި އިސްލާމިކް ފައިނޭންސްގެ ދާއިރާއިން ކިޔަވާން ތިއްބެ ބޭފުޅުން މި ކުންފުނިތައް މި ހިންގަވަނީ. ދެއްތޯ؟ މިގޮތަށް މި ތަކާފުލްއަކީ މި ކިހިނެއްތޯ މިއާ ބެހޭގޮތުން ކީކޭތޯ ޝޭހު ވިދާޅުވަނީ؟ އާދެ، އެއީ ހަމަ މި ބުނާ ގޮތަށް އެ ސޮދަގާތުގެ ތަބައްރުޢާތުގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް އެއީ ހަމަ އެގޮތަށް. އެއީ މިސާލަކަށް އޭގެ ނިންނާނެ މަޖުބޫރީ އެއްވެސް އަނެކެއްޗެއް. އާދެ. އެއީ އެ މީހަކަށް މިސާލަކަށް އެ ދެއްކޭ މިންވަރަކުން އޭނަ ދައްކަމުން ދާނީ. އޭގެން ދެން އޭނާ ސޮދަގާތެއް ގޮތުގަ އޭތި އޭނާ ހުށަހަޅާނީ އޭތި. ދެން އެ ދަތިވާ ބަޔަކަށް އޭގެ ބޭނުން ޖެހޭ ބަޔަކު އެކަން އޭތި ލިބިގެން ދާ ގޮތަށް. އާދެ. އާދެ، ދެން އަޅުގަނޑު މިހާރު ދެން ހަނދާނެއް ނެތް މާ ބޮޑަކަށް އޭގެ އެބަ ހުރި ދެން ބައެއް ވައްތަރުތައް އޭގެ އަނެއް ހުއްދަ އިންޝުއަރެންސްތަކުގެ ބައެއް ހުއްދަ ބައެއް ވައްތަރުތައް އެބަ ހުރި. އެކަމަކު އޭގެ ގިނަ ވައްތަރުތައް މި ހުންނަނީ އޭގެ ޖުވާ އެކުލެވޭ. އާދެ. ޖުވާ އެކުލެވޭ ގިނަ އިންޝުއަރެންސްތަކަކީ ހަމަ ޖުވާ އެކުލެވޭ އިންޝުއަރެންސްތައް. އާދެ. އާދެ. ރާއްޖޭގަ ހުކުރު ކުރަނީ ސުންނަތާ އެއްގޮތަށްތޯ؟ އެއީ ސައުދީގަ އެކަން ކުރާ ގޮތް ތަފާތެއް ވާތީ ތަފްސީލެއް ބޭނުމޭ. އާދެ، މިހާރު ސައުދީގަ އެކަން އެ ކުރަނީ މެންދުރު ނަމާދު ވަގުތުގަ އެ ސައުދީގަ އިންނަނީ ހުކުރު ވަގުތު އާއްމުކޮށް. ސައުދީގަ އިންނަނީ. އާދެ. މެންދުރު ނަމާދު ވަގުތުގަ. ދެން ސައުދީގަ ދެ ބަންގެ ވެސް ސައުދީގަ ވެސް ގޮވާނެ. ދެން ދެ ބަންގެ ސައުދީގަ ގޮވާއިރުގަ ދެ ބަންގެ ފުރަތަމަ ބަންގެ ގޮވާނެ މެންދުރު ވަގުތަކު ނޫން ސައުދީއަކު. ހުކުރު ވަގުތުވުމުގެ މެންދުރު ވަގުތުވުމުގެ ކުރިއަށް ގޮވާނެ ބަންގެ. އެ ވާހަކަ އަޅުގަނޑު ކުރިން ވެސް ވާނެ ދައްކާފަ މި ޕްރޮގްރާމުގަ. ހުކުރު ދުވަހުގަ މި ރާއްޖޭގަ މި ފުރަތަމަ މި ގޮވޭ ބަންގެ އެއީ މައްސަލައެއް އެބަ ހުރޭ އޭގަ. އެ ބަންގެ މި ގޮވަނީ މެންދުރު ނަމާދު ވަގުތު. އާދެ. މެންދުރު ނަމާދު ވަގުތު އެ ބަންގެ ގޮވީމަ މީސްތަކުން މި ހީކުރަނީ އެ ގޮވީ މެންދުރު ނަމާދަށޭ ބަންގެ. ދެން ބައެއް މީހުން މެންދުރު ނަމާދުގެ އިހު ސުންނަތް ވެސް ކުރެން އެބަ ހުކުރު ދުވަހު. އާދެ. މެންދުރު ނަމާދު ބަންގެ ކަމަށް ހީކޮށް. ބައެއް މީހުން މެންދުރު ނަމާދު ވެސް ކުރޭ އެބަ. ޖާހިލުން. އޭރު ހުކުރު ދުވަހަކު އެ ހުކުރު ވާޖިބުވާ މީހުންނަކަށް ނޯންނާނެތާ މެންދުރު ނަމާދެއް. އާދެ. އެކަމް ބައެއް މީހުން މެންދުރު ނަމާދު ވެސް އެބަ ކުރޭ. މެންދުރު ނަމާދު ބަންގެ ވިއްޔާ ގޮވީ. އެހެންވީމަ މެންދުރު ނަމާދު ބަންގެ ގޮވީމަ ބައެއް މީހުން މެންދުރު ނަމާދު ވެސް އެބަ ކުރޭ. މެންދުރު ނަމާދު ވެސް ސުންނަތް ވެސް އެބަ ކުރޭ. އެހެންވީމަ އެއީ މައްސަލައެއް އެއީ. މިހާރު އެ ބަންގޭގެ މަޤްޞަދު ޙާޞިލްވާ ގޮތަށް އިންނަން ޖެހޭނެ. އެ ޢުސްމާނުގެފާނު އިތުރު ކުރެއްވި ބަންގެއް އެއީ، އެ ޢުސްމާނުގެފާނު އިތުރު ކުރެއްވި ކޮން މަޤްޞަދެއްގަ އެ މަޤްޞަދު ޙާޞިލްވާ ގޮތަށް އެ ބަންގެ އިންނަން ޖެހޭނެ. އެހެންވީމަ ހުކުރުގެ ކުރިޔަށް އެ ބަންގެ ޖައްސަން ޖެހޭނެ. އެ ހުކުރަށް މީސްތަކުން ތައްޔާރުވުމަށްޓަކާ، އެ ކޮށްލެވޭ އިޝާރާތެއް ގޮތުގަ ގޮވޭ ބަންގެއް ވިއްޔާ. އެހެންވީމަ އެ ކަމަށް އެ މަޤްޞަދު ޙާޞިލްވާ ގޮތަށް އެ ބަންގެ އިންނަން ޖެހޭނެ. އެހެންވީމަ އެ މަޤްޞަދު ޙާޞިލް ނުވަންޏަކާ އެ ބަންގެ ގޮވުމުގެ ބޭނުމެއް ނެތް. އެ ބަންގެ ގޮވުމުގެ ބޭނުމެއް. ﷲ ނަބިއްޔާގެ ޒަމާނުގަ އޮތް ބަންގެއެއް ނޫން އެއީކީ. އަބޫބަކުރުގެފާނުގެ ޒަމާނުގަ އޮތް ބަންގެއެއް ނޫން. ޢުމަރުގެފާނުގެ ޒަމާނުގަ ވެސް އޮތް ބަންގެއެއް ނޫން އެއީކީ. އެހެންވީމަ އެ ބަންގެ އޮތުމުގެ ބޭނުމެއް ނެތްތާ އެ މަޤްޞަދު ޙާޞިލް ނުވަންޏަކާ. ދެން ޢުސްމާނުގެފާނު އެ ބަންގެ އިތުރު ކުރެއްވީ ޢުސްމާނުގެފާނަކީ ޚުލަފާއުއް ރާޝިދުންގެ ބޭކަލެއް ކަމުގަ ވާތީވެ، އެ ބޭކަލުންގެ ސުންނަތަށް ތަބާވާން އެބަހުރި އަންގަވާފަ. وسنة الخلفاء الراشدين المهديين. ޚުލަފާއުއް ރާޝިދުންގެ ސުންނަތަށް ވެސް ތިޔަބައިމީހުން ތަބާވާށޭ. އެހެންވީމަ ޚުލަފާއުއް ރާޝިދުންގެ ބޭކަލަކަށް ވާތީވެ، އެކަލޭގެފާނު އެކަން ކުރެއްވީތީވެ، އެކަމަށް އަޞްޙާބު ބޭކަލަކު ވެސް އިންކާރު ކުރައްވާފަ ނެތީމާ، އަޅުގަނޑުމެން އެ ކަމަށް މި ތަބާވަނީ. އެހެންވީމަ އެ މަޤްޞަދު ޙާޞިލްވާ ގޮތަށް އެ ބަންގެ އިންނަން ޖެހޭނެ. ދެން އިތުރު ކަމެއްގަ އަނެއް މައްސަލައެއް ނެތް. ދެން އުޅެނީ ބައެއް މީހުން މި މައްސަލަ މި ޖައްސަނީ ވަގުތުގެ މައްސަލައިގަ. މިހާރު މި 12 ގަޑި 35ގަ މި އިންނަނީ ހުކުރު. އެ މައްސަލައެއް ނޫން އެއީކީ ރާއްޖޭގަ. އެ ވަގުތަށް އެގޮތަށް ހަމަޖައްސާފައެއް ނޫން. އެ ހުކުރަކީ ބޮޑު ޖަމާޢަތެއް އެކުލެވޭ ނަމާދަކަށް ވާތީވެ، އެއީ މީސްތަކުންނަށް ފަސޭހައަކަށްޓަކާ ހަދާފަ އިންނަ ގޮތެއް އެއީ. ވަކި ވަގުތަކަށް އޭތި ވަގުތަކުން ފަހެއްވެސް ނުވޭ. އެ ރާއްޖެއަކީ ޚައްޠުލް އިސްތިވާގަ އިންނަ ޤައުމެއް، އީކުއޭޓާގަ އިންނަ ޤައުމަކަށް ވާތީވެ، ރާއްޖޭގަ މި އެހާ ބޮޑު ފަރަގެއް ނާދޭ މެންދުރު ނަމާދަކަށް. މިހާރު ބައެއް ގައުމުތަކުގަ މި ހޫނު މޫސުމާ ފިނި މޫސުމް މި އަންނަ ބައެއް ގައުމުތަކުގަ ގަޑިއެއް ދޮޅު ގަޑިއިރުގެ ފަރަގު އެބަ އާދޭ ދެ މޫސުމަށް މެންދުރު ނަމާދަށް. އެ ގައުމުތަކުގަ ސީދާ 12 ގަޑި 35ކަށް އިނދެއްޖިއްޔާ އެއީ މައްސަލައެއް. ހަމަ އަބަދުވެސް 12 ގަޑި 35ކަށް އިނދެއްޖިއްޔާ އެއީ މައްސަލައެއް. އެކަމަކު ރާއްޖެ މި ދުނިޔޭގެ މެދުގަ އިންނަ ގައުމަކަށް ވާތީވެ، ރާއްޖޭގަ ބައިގަޑިއެއްހާއިރު އެންމެ ބޮޑަށްވެސް ފަރަގު މި އަންނަނީ. މެންދުރު ނަމާދުގަ އިސްފަސްކޮށް މި އަންނަނީ ބައިގަޑިއެއްހާއިރު ފަރަގު ގާތްގަނޑަކަށް ދެ މޫސުމަށް، އިރުވާ މޫސުމަށާ ހުޅަނގު މޫސުމަށް. އެހެންވީމަ އެއީ ވަގުތުގެ ތެރެއިން ވަގުތުން ފަސްކުރުމަކަށް ވެސް ނުވާނެ އެ ވަރެއް. އެއީ ބަންގިއާ ގަމަތާ ދޭތެރޭގަ ވެސް ގާތްގަނޑަކަށް އެހާވަރު އެބަ ދޭން ޖެހޭ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި، ބަންގި ގޮވާ ގަމަތާ ދެމެދުގަ ކާން އިންނަ މީހަކު ކައި ނިމިގެން އަންނަހާ ވަގުތު ދޭށޭ، ނުވަތަ ފެންވަރާ ހުންނަ މީހަކު ފެންވަރާ ނިމިގެން އަންނަހާ ވަގުތު ދޭށޭ. ގާތްގަނޑަކަށް ބައިގަޑިއެއްހާއިރު އެބަ ދެވޭ އެ ދެމެދަށް، ބަންގިއާ ގަމަތާ ދޭތެރަށް. އެހެންވީމާ އެ 12 ގަޑި 35ކަށް ގަޑި ކަނޑައަޅާފައި އިނުން އެއީ މައްސަލައެއް ނޫން އެއީކީ ރާއްޖޭގަ. އެއީ ވަގުތުގެ ތެރޭ ވަގުތުން ފަސްކުރި ކަމަކަށް ނުވާނެ. އެއީ ހުކުރު ނަމާދަކީ އެއީ ސީދާ މެންދުރު ނަމާދު ވަގުތަކު ނޫން ﷲގެ ނަބިއްޔާގެ ޒަމާނުގަ ހުރީކީ ކޮށްފައެއް. އެ ބައެއް ފަހަރު މެންދުރު ނަމާދަށް ވުރެ ތަންކޮޅެއް ކުރިން ވެސް އެބަހުރި ކުރައްވާފަ. އެކަލޭގެފާނު ބައެއް ތަންކޮޅެއް ކުރިން ވެސް އެބަހުރި ހުކުރު ފައްޓަވާފަ. އަދި މެންދުރު ނަމާދަށް ވުރެ ފަހުން ވެސް އެބަހުރި އެކަލޭގެފާނު ފައްޓަވާފަ ހުކުރު ނަމާދު. އެހެންވީމަ އެ ހުކުރު ނަމާދު ވީމާ އެ ވާގޮތަކީ އެ ސީދާ އެ ވަގުތަށް، މެންދުރު ނަމާދު ވަގުތަށް އެކަން ބޭއްވުން އެއީ މީސްތަކުންނަށް އުނދަގޫ ކަމަކަށް ވެދާނެތީވެ، އެގޮތަށް އެ ކަލޭގެފާނު ވެސް ކުރައްވާފަ ހުރީ. އެހެންވީމަ އެގޮތަށް ވަގުތު ކަނޑައަޅާފައި އިނުން އެއީ މީސްތަކުންނަށް ފަސޭހައިން އެއީ ބޮޑު ޖަމާޢަތެއް ހެދޭ ނަމާދަކަށް ވާތީވެ. އެއީ މައްސަލައެއް ނޫން އެއީކީ. ހަމައެކަނި މައްސަލަ އިނީ މި މައްސަލައިގެ، ބަންގޭގެ މައްސަލައިގަ އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ އެއީ މެންދުރު ނަމާދުގެ ނަމުގަ، މެންދުރު ނަމާދު ބަންގޭގެ ނަމުގަ އެ ބަންގެ ގޮވޭތީވެ. އެއީ މައްސަލައެއް ހަމައެކަނި. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ނަމާދު ކުރާއިރު އައްތަޙިއްޔާތުގަ ޝަހާދަތް އިނގިލި ހުއްޓާ ނުލާ ތެޅުވުމަކީ ސުންނަތުން ސާބިތު ކަމެއްތޯ؟ މިކަމުގެ ތަފްޞީލެއް ބޭނުމޭ. އާދެ، ނަމާދުގެ އައްތަޙިއްޔާތުގަ އިންނައިރުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އާ ބެހޭގޮތުން ވާރިދުވެގެން އައިސްފަ މިވަނީ އެ އިނގިލިފުޅު އެކަލޭގެފާނު كان يدعو بها، މި ލަފްޒު އައިސްފަ އިނީ ޙަދީޘްގަ. كان يدعو بها، އެކަލޭގެފާނު އިނގިލިފުޅުން ދުޢާ ކުރައްވާ ހައްދަވައޭ. އިނގިލިފުޅުން ދުޢާ ކުރައްވާ ހައްދަވައޭ. އެގޮތަށް ޙަދީޘްގަ އައިސްފަ އިނީ. ދެން މިގޮތަށް ޙަދީޘްގަ އައިސްފަ އިނީމާ ޢިލްމުވެރިންގެ މެދުގަ އެބަހުރި ތަފާތު ވާހަކަތައް ދެކެވިފަ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އެއީ ހަމަ އައްތަޙިއްޔާތު ފެށުނީއްސުރެ ނިމެންދެން އިނގިލިން އިޝާރަތްކުރުން އެއީ. ބައެއް ބޭކަލުން ވިދާޅުވާ ގޮތުގަ އެއީ ﷲގެ ކަލިމަފުޅަށް ހަމައެކަނި އިޝާރަތްކޮށްލުން. ބައެއް ބޭކަލުން ވިދާޅުވާ ގޮތުގަ ދުޢާ ހިމެނޭ ކަލިމަޔަކަށް ވެއްޖެ، ދުޢާގެ ޢިބާރާތް ހިމެނޭ ކަލިމަޔަކަށް އިޝާރާތްކޮށްލުން. މި ގޮތަށް ވިދާޅުވެފަ ހުރީ އެކި ޢިލްމުވެރިން، އެކި ގޮތަށް ހުރީ އެގޮތަށް، އެގޮތަށް ލަފްޒު އައިސްފަ އިނީމަ ވިދާޅުވެފަ އިނީ. އާދެ، ދެން މީގަ އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ އެކަލޭގެފާނު ޢިލްމުވެރިންގެ ބަސްފުޅުތައް ޖަމާ ކުރައްވާފަ، އެކަލޭގެފާނު ވިދާޅުވެފަ އިން ބަސްފުޅު އެންމެ ރަނގަޅު ކަމަށް ގިނަ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ. އެކަލޭގެފާނު ވިދާޅުވެފަ ވަނީ، كان يدعو بها އޭނި ލަފްޒުގަ. އާދެ. އެކަލޭގެފާނު އިނގިލިފުޅުން ދުޢާ ކުރެއްވި. އެހެންމަ ދުޢާ ހިމެނޭ ކޮންމެ ކަލިމަޔަކަށް. އެއީ މިސާލަކަށް، اللهم އެހެން ބުނާ ކޮންމެ ފަހަރަކު، ނުވަތަ ربنا، ނުވަތަ ربي، މިގޮތަށް ދުޢާ ހިމެނޭ ކޮންމެ ލަފްޒަކަށް އިޝާރަތްކޮށްލުން އެއީ އެންމެ ރަނގަޅު ގޮތް. ދުޢާ ހިމެނޭ ކޮންމެ ކަލިމަޔަކަށް. އާދެ، ދުޢާ ހިމެނޭ ކޮންމެ ކަލިމަޔަކަށް އިޝާރަތްކޮށްލުން. އެ ދެން ކުޅިވަރަކަށްވާ ގޮތަށް، ދެން ކައިރީގަ އިންނަ މީހާގެ ބެލުން ވެސް އޭނާގެ އިނގިއްޔާ ދިމަށްދާވަރަށް އެހާވަރަށް ހަރަކާތް ނުކުރާށޭ. ބައެއް މީހުން އެ ކުޅިވަރަކަށްވާ ގޮތަށް އެބަ ހަރަކާތް ކުރޭ. އެ ހަރަކާތުގެ ސަބަބުން ކައިރީގަ އިންނަ މީހާގެ ބެލުން ވެސް އެބަ ދޭ އޭނާގެ އިނގިއްޔަށް. އޭނާ އިނގިލި ހަލުވާ ގޮތުން އޭނާ މި ބެލެނީ އޭނާ އިނގިއްޔަށް. އެހެންވީމަ އެ ގޮތަށް އިނގިލި ނަހަލުވާ. އެ ދެން ތިބި މީހުން ވެސް މަޝްޣޫލުވާ ގޮތަށް. އޭނާގެ ހަރަކާތާ ދެން ތިބި މީހުން ވެސް މަޝްޣޫލުވާ ގޮތަށް އެ ގޮތަށް ހަރަކާތް ނުކުރޭ. އެ ގޮތަށް ހަރަކާތް ނުކުރޭ. ހަމަ އެންމެ ރަނގަޅު ގޮތަކީ އެ ގޮތަށް. އޭރުން ދުޢާއެއް ވެސް ވިސްނޭނެ. އާދެ. މިހާރު ދުޢާ ކިޔާ ކޮންމެ ކަލިމަޔަކަށް އިޝާރަތްކޮށްލާ ކަމުގަ ވެއްޖިއްޔާ ދުޢާއެއް ވެސް ވިސްނާ ވެސް ލެވޭނެ އޭރަށް. ވިސްނާގެން ދުޢާ ކުރެވޭނެ އޭރަށް. އައްތަޙިއްޔާތުގެ ދުޢާތައް ވިސްނާގެން ވެސް ކުރެވޭނެ އޭރަށް. އެގޮތަށް ދުޢާ ހިމެނޭ ކޮންމެ ކަލިމަޔަކަށް އިޝާރަތްކޮށްލާ ކަމުގަ ވެއްޖިއްޔާ. އާދެ. އާދެ. ނަމާދުގަ ރުކޫޢިން ތެދުވެ، މި އިޢުތިދާލުގަ މި ހުންނަ ވަގުތުގަ މޭމަތީގަ ހަށަން ބަނުމަކީ ސުންނަތުން ސާބިތުވާ ކަމެއްތޯ؟ މިކަމުގެ ތަފްޞީލެއް ބޭނުންވޭ. އާދެ، ތިކަމުގަ ވެސް ޢިލްމުވެރިންގެ މެދުގަ ވަނީ ޚިޔާލު ތަފާތުވެފަ. ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވަނީ އަތް އެލުވާލަން. އިޢުތިދާލުގަ އަތް އެލުވާލާގެން ހުންނަން ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވަނީ. އެކަމަކު ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ އިޢުތިދާލުގަ ހުންނައިރު ވެސް ހަށަން ބަނދެގެން ހުންނަން. ހަށަން ބަނދެގެން ހުންނަން. މިކަމަށް އެއްވެސް ޞަރީޙަ ދަލީލެއް ނެތް. އެއްވެސް ކޮޅަކަށް އަތް އެލުވާލާކަށް ވެސް ނެތް ޞަރީޙަ ދަލީލެއް އައިސްފައެއް. އަދި ހަށަން ބަންނާކަށް ވެސް ޞަރީޙަ ދަލީލެއް އައިސްފައެއް ނެތް. ހަށަން ބަންނާކަށް ވެސް ނެތް ޞަރީޙަ ދަލީލެއް އައިސްފައެއް. ދެކޮޅަށް ވެސް ހުރީ އިސްތިދްލާލް. ދެކޮޅަށް ވެސް ހުރީ އިސްތިދްލާލް. މިހާރު އަތް އެލުވާލަން ވިދާޅުވާ ބޭކަލުން އިސްތިދްލާލް ކުރައްވާފަ މިވަނީ ޢާއިޝަތުގެފާނުގެ ރިވާޔަތުން. ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރުކޫން ތެދުވެވަޑައިގެން ސީދާވެ ވަޑައިގަންނަވައޭ އެ ކަށިކޮޅެއް އެ ކަށިކޮޅެއްގެ މަޤާމަށް ރުޖޫޢަވެއްޖައުމަށް ދާންދެން. ދެން އެ ބޭކަލުން ވިދާޅުވަނީ އެ ކަށިކޮޅެއް އެ ކަށިކޮޅެއްގެ މަޤާމަށް ރުޖޫޢަވާނެ އަތް އެލުވާލީމައޭ. އަތް އެލުވާލީމަ އެ ކަށިކޮޅެއް އެ ކަށިކޮޅެއްގެ މަޤާމަށް ރުޖޫޢަވާނެ. އޭރުން މީހާ އޭރު ޠަބީޢީ ގޮތުން ސީދަލަށޭ އޭރީ މީހާ. އެހެންމާ އެގޮތަށް ޖުމްހޫރު ދަންނަ ބޭކަލުން ވިދާޅުވަނީ. ދެން ހަށަން ބަންނަން ވިދާޅުވާ ބޭކަލުންގެ ދަލީލަކީ އެ ބޭކަލުން ގެންނަވާފައިވާ ދަލީލެއް. އެއީ ވާއިލް ބުނު ޙުޖުރު ރިވާ ކުރައްވާފައިވާ ރިވާޔަތެއް. އެކަލޭގެފާނު ވިދާޅުވެފަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނަމާދަށް ކޮޅަށް ހުންނަވަންޏާ އެކަލޭގެފާނު ވާތްމަތީ ކަނާތް ބާއްވަވާ ހަށަން ބަންނަވައިގެންނޭ ހުންނަވަނީ. ވާއިލް ބުނު ޙުޖުރު. ވާއިލް ބުނު ޙުޖުރަކީ އެއީ އިސްލާމް ވުން ފަސް ބޭކަލެއް، ވަރަށް ފަހުން އިސްލާމް ވަޑައިގަތް ބޭކަލެއް. އެހެންކަމުން ފަހުން އިސްލާމް ވަޑައިގަތް ބޭކަލެއް ކަމަށްވާތީވެ، އެ ނަމާދުގެ އެންމެ ރާޖިޙު ޙުކުމް ރިވާ ކުރައްވާނެ ކޮންމެ ގޮތެއް ވިޔަސް ފަހުން އިސްލާމް ވަޑައިގަންނަވާ ބޭކަލެއްތާ. އާދެ. އެގޮތަށް މި ބޭކަލުން ވިދާޅުވެފަވަނީ. އެހެންމާ މި ބޭކަލުން ވިދާޅުވަނީ އެއީ ވެސް ކޮޅަށް ހުރުމެކޭ ނަމާދުގަ. އެހެންމާ ނަމާދަށް ކޮޅަށް ހުންނަވަންޏާ އެކަލޭގެފާނު ހުންނަވަނީ ހަށަން ބަންނަވައިގެންނޭ އެކަލޭގެފާނު ވިދާޅުވަނީ. އެހެންމާ މި ވެސް އިޢުތިދާލުގަ ވެސް އެއީ ކޮޅަށް ހުރުމެކޭ. އެހެންމާ ކޮޅަށް ހުންނަ އިރުގަ ޖެހޭނީ ހަށަން ބަނދެގެންނޭ ހުންނަން. އަދި މި ދެކޮޅަށް ވެސް މި އިސްތިދްލާލު މިހިރީ އެއްވެސް ކޮޅަކަށް ޞަރީޙަ ރިވާޔަތެއް ނެތް. އެހެންމާ އޭގަ ދެން އެންމެ މަސްލަހަތު މިޔާ ކުރާ ގޮތަކަށް ޢަމަލު ކުރީމަ ހުންނަން ރަނގަޅަށް. އާދެ. ސަޖިދަ ގޮސް ސަޖިދައިން ކޮޅަށް ތެދުވާއިރު، ނަމާދުގަ އަތްޖައްސާނެ ގޮތަކީ ކޮބައިތޯ؟ ދެގޮތަކަށް ޖައްސައޭ، މި ދެގޮތް ސުންނަތުން ސާބިތުތޯ؟ މީގެ ތަފްސީލެއް ދެއްވަފާނަންތޯ؟ އާދެ، އަތް ފުރަތަމަ ގޮތަކީ އެއީ އެންމެ ރާޖިޙު ގޮތް. ތެދުވާއިރުގެ ތެދުވަން މި ޖެހެނީ ފައިގެ ފަލަމަސްގަނޑަށް ބާރުލާފަ. އެ ހަށިގަނޑުގެ ބާރު ހުންނަ ޒުވާނުން އެމީހުން ސަޖިދައިން އަނެއް ރަކުޢަތަށް ތެދުވާއިރުގަ ތެދުވަން މި އޮންނަނީ މާކަޅުވާޔަށް ބާރު، މާކަޅުވާގަ އަތް އަޅާފަ، މާކަޅުވާޔަށް ބާރުލާފަ ތެދުވަން އަންގަވާފަ މި އޮތީ. އެއީ އެންމެ ރާޖިޙު ގޮތް އެއީ. މާކަޅުވާޔަށް ބާރުލާފަ، މާކަޅުވާ މަތީ ފައި ފަލަމަސްގަނޑު މަތީގަ އަތް އަޅާފަ، ފައި ފަލަމަސްގަނޑަށް ބާރުލާފަ ތެދުވަން އަންގާފަ މިއޮތީ. އަތް ވިއްދާފައެއް ނޫން. ދެން އަތް ވިއްދަންޏާ ވިއްދަން ދެން މިއޮތީ ފުށްމޮޑޭ ގޮތަށޭ މީނީ ޙަދީޘްގަ އައިއްސަ. ފުށްމޮޑޭ ގޮތަށް އެކަލޭފާނު އަތްޕުޅު ވިއްދަވައޭ، ފުށްމޮޑޭ ގޮތަށް. ދެން ޢަރަބިން ޢާއްމުކޮށް ފުށްމޮޑެ އުޅެނީ މުއްކަވާފަ. މުއްކަވާފަ ފުށްމޮޑެ އުޅެނީ ޢަރަބިން ޢާއްމު ގޮތެއްގަ. އޭރުގަ ފުށްމޮޑެ އުޅޭ ގޮތްކަމަށް ވަނީ މުއްކަވާފަ. އެމަ މުއްކަވާފަ އަތް ވިއްދަން އެގޮތަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ. ތެދުވާއިރުގަ މުއްކަވާފަ ވިއްދާށޭ. ދެން މުއްކަވާފަ ވިއްދީމަ ބާރުވެސް ލެވޭ ތަންކޮޅެއް ބޮޑަށް އަތަށް. އެއީ ޠަބީޢީ ގޮތުން ބާރުލެވޭ ގޮތެއް އެއީ މުއްކަވާފަ ވިއްދުން. މުއްކަވާފަ ވިއްދީމަ ތަންކޮޅެއް ބޮޑަށް ބާރުލެވޭ ކަމަށް މި ވަނީ އަތަށް. ދެން އެހެންވީމާ އެގޮތަށް މުއްކަވާފަ ތެދުވުން އެވެސް ގޮތެއް، ހަމަ ރަނގަޅު ގޮތެއް ހަމަ ސުންނަތުން ސާބިތު. ދެން އަނެއް ގޮތަށް އަތް ވިއްދާލުން ވެސް މައްސަލައެއް ނޫން. އަތް ހުޅުވާފަ، އަތްތިލަ ހުޅުވާފަ އަތް ވިއްދާލާ ތެދުވުން ވެސް އެއީ މައްސަލައެއް ނޫން. އެއީކީއެއް ހަމަ އެގޮތަށް ވެސް ބައެއް މީހުން ފުށްމޮޑެ އުޅޭ. އަތް ހުޅުވާގެން ވެސް. އަތް ހުޅުވާގެން ވެސް ބައެއް މީހުން ފުށްމޮޑެ އުޅޭ. އެހެންވީމާ އެގޮތަށް ވިއްދާފަ ތެދުވުން ވެސް އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. އެމަ ދެގޮތަށް އަތް ވިއްދަންޏާ، އަތް ވިއްދާފަ ތެދުވަންޏާ މުއްކަވާފަ ވިއްދާފަ ތެދުވިޔަސް މައްސަލައެއް ނެތް. އަތް ހުޅުވާފަ އަތްތިލާގެ ބަނޑުފުށް ވިއްދާފަ ތެދުވިޔަސް މައްސަލައެއް ނޫން އެއީކީއެއް. އާދެ. އެކަމަކު އޭގެ އެންމެ ރާޖިޙު ގޮތަކީ ފައި ފަލަމަސްގަނޑަށް ބާރުލާފަ، ފައި ފަލަމަސްގަނޑުގަ އަތް އަޅާފަ ތެދުވުން. އެއީ އެންމެ ރާޖިޙު ގޮތް. އާދެ. އެ މައްސަލަ ޝޭޚް މި އެކަލޭފާނުގެ މި ޒުވާން އުމުރުފުޅުގަ އަދި ދުވަސް މި މުސްކުޅިފުޅުވުމަށްފަހުގަ އެއްވެސް ތަފާތެއް މި ގެންގުޅުއްވިތޯ؟ އާދެ، ދެން މުސްކުޅި އުމުރުފުޅުގަ އެކަލޭފާނު އަތްޕުޅު ވިއްދާފަ ތެދުވި ކަމަށް ބޮޑަށް ބުރަވެވެނީ، އަތްޕުޅު ވިއްދަވާފަ. އެއީ ވަކި ގޮތަކަށްތަ މި ވިދެނީ މި މުއްކަވާ ވިއްދުންތޯ ނުވަތަ އަތް ފުށްމޮޑޭ ގޮތަށް. ފުށްމޮޑޭ ގޮތަށް އޮންނަނީ. ދެން ފުށްމޮޑޭ ގޮތަށް އެ ބައެއް މީހުން އެ ސިފަކުރަނީ އެއީ މުއްކަވާފައޭ. އާދެ، އާދެ. މުއްކަވާފައޭ އެއީ، އެގޮތަށް ތެދުވުމޭ އެއީ. ޝޭޚް އަލްބާނީ އިންނަނީ މުއްކަވާފަ ތެދުވުން ކަމަށް އެއީ ވިދާޅުވެފަ. އެހެންވީމާ މުއްކަވާފަ ތެދުވަން ބައެއް މީހުންނަށް ފަސޭހައީ. އާދެ. ބާރުވެސް ލެވެނީ ބޮޑަށް މުއްކަވާފަ. އެހެންވީމާ މުއްކަވާފަ ތެދުވިޔަސް މައްސަލައެއް ނެތް، އަތުގެ ބަނޑުފުށް ވިއްދާފަ ތެދުވިޔަސް މައްސަލައެއް ނެތް. އެ ދެން އޭގަ އެމީހަކަށް ފަސޭހަ ގޮތެއް އޭގަ އޮތީ. އާދެ. އާދެ. ނަމާދު ކުރާއިރު ބޮލުގަ ތާކިހާ ނޭޅުމުގެ ޙުކުމަކީ ކޮބައިތޯ؟ ތަފްޞީލެއް ބޭނުން. އާދެ، ބޯ ނިވާކުރުން، ފިރިހެނުން ބޯ ނިވާކުރުން ޢިލްމުވެރިން ހިމަނުއްވާފަ ވަނީ އެއީ މުރުއްވަތްތެރިކަމުގެ ތެރެއިން ހިމެނޭ ކަމެއް ކަމަށް. އެއީ މުރުއްވަތްތެރިކަމުގެ ތެރެއިން. މުރުއްވަތްތެރިކަމޭ އެބުނަނީ ރިވެތި ސިފަތަކުގެ ތެރެއިން. ރިވެތި ފިރިހެނުން އެ ސިފަތަކުގެ ހިފަންޖެހޭ އެންމެ ރިވެތި ސިފަތަކުގެ ތެރެއިން ސިފައެއް ކަމަށް ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ. އެއީ ސުންނަތެއް ނޫން އެއީކީއެއް. އާދެ. ބޯ ނިވާކުރުން އެއީ ސުންނަތެއް ނޫން އެއީކީއެއް، މުރުއްވަތްތެރިކަމުގެ ތެރެއިން ހިމެނޭ ކަމެއް އެއީ ބޯ ނިވާކުރުން. ދެން ނަމާދަކީ އަޅުގަނޑުމެން އެންމެ ރިވެތި ސިފަތަކުގެ ހިފަންޖެހޭ މަޤާމެއް އެއީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، يا أيها الذين آمنوا خذوا زينتكم عند كل مسجد. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ކޮންމެ ނަމާދު ވަގުތެއްގަ ޒީނަތުގެ ހިފާހުށި ކަމެއް. ޒީނަތުގެ ހިފާހުށި ކަމެއް. އެތާނގަ ޒީނަތުގެ މާނަޔަކީ އެންމެ ރިވެތި ގޮތުގަ، އެންމެ ސާފުތާހިރު ގޮތުގަ ހިފާށޭ. ސާފުތާހިރު ގޮތުގަ ރީތި ފޭރާން އިޚްތިޔާރު ކުރާށޭ ނަމާދަށް. ރީތި ފޭރާން އިޚްތިޔާރު ކުރާށޭ، މުރުއްވަތްތެރިކަން އިޚްތިޔާރު ކުރާށޭ، ރިވެތި ސިފަތައް އިޚްތިޔާރު ކުރާށޭ. އެހެންމާ އޭގެ މުރުއްވަތްތެރިކަމުގެ ތެރެއިން ހިމެނޭ ސިފައެއްކަމުގަ ވަންޏާ، އެ ސިފަ ނަމާދުގެ ތެރޭގަ އިޚްތިޔާރު ކުރުން އެއީ އެދެވިގެންވާ ކަމެއް އެއީ. އެދެވިގެންވާ ކަމެއް. އެހެންމާ ނަމާދުގަ ޚާއްޞަކޮށް ބޯ ނިވާކޮށްލުން ހަމަ އެދެވިގެންވޭ. އެދެވިގެންވޭ. މިސާލަކަށް ބައެއް މީހުން ބުނަނީ ހަމައެކަނި ނަމާދަށް ބޯ ނިވާ ކުރުމަކީ ބިދުޢައެކޭ. ބިދުޢައެއް ނޫން އެއީކީއެއް. ބިދުޢައެއް ނޫން އެއީކީ ހަމައެކަނި ނަމާދަށް ބޯ ނިވާ ކުރުމެއް. އެއީ މުރުއްވަތްތެރިކަމުގެ ތެރެއިން ހިމެނޭ ކަމަކަށް ވާތީވެ ނަމާދުގަ ކީއްވެ މުރުއްވަތްތެރިކަމުގެ ތެރެއިން ހިމެނޭ ކަންތައް އިޚްތިޔާރު ނުކުރަންވީ؟ މިހާރު ބޭރު ތެރޭގަ މިސާލަކަށް އިޚްތިޔާރު ނުކުރެވޭ މުރުއްވަތްތެރިކަމުގެ ތެރެއިން ހިމެނޭ ބައެއް ކަންތައްތައް ނަމާދުގެ ތެރޭގަ ހަމަ އިޚްތިޔާރު ކުރަންވީތާ؟ ނަމާދުގެ ތެރޭގަ ހަމަ ރިވެތި ހުރިހާ ކަމެއް އޭނާ އިޚްތިޔާރު ކުރެވޭ ކޮންމެ ކަމެއް އިޚްތިޔާރު ކުރަންވީ ނަމާދުގެ ތެރޭގަ. ސާފު ޠާހިރު ޒީނަތްތެރި ހުރިހާ ކަމެއް އިޚްތިޔާރު ކުރަންވީ. އެންމެ ރީތި ހެދުން އޭނާ ލެވޭ އެންމެ ރީތި ހެދުން ނަމާދުގަ ލާންވީ. އެންމެ މީރު ވަސް ދުވާ ހުވަނދު އޭނާ އިސްތިޢުމާލު ކުރަންވީ ނަމާދަށް. އެއީ ހަމަ އެދެވިގެންވާ ކަންތައްތައް އެއީ ނަމާދުގަ. އެހެންމާ ނަމާދުގަ ބޯ ނިވާ ކުރުމަކީ ހަމަ އެދެވިގެންވާ ކަމެއް އެއީ ފިރިހެނުން އެކަން ކުރެވެންޏާ. އެކަން ކުރެވެންޏާ ހަމަ ނަމާދުގަ ބޯ ނިވާ ކުރުމަކީ މައްސަލައެއް ނޫން، އެއީ ހަމަ ރަނގަޅު ކަމެއް އެއީ. ދެން ނަމާދަށް ހަމައެކަނި ބޯ ނިވާ ކުރަން ޖެހޭނޭ ބުނުން އެއީ މައްސަލައެއް. ނަމާދަކަށް ބޯ ނިވާ ކުރާކަށް ނުޖެހޭނެ ފިރިހެނުންނެއް. އެއްވެސް ދަލީލެއް ނެތް އައިސްފައެއް ނަމާދަށް ބޯ ނިވާ ކުރާށެކޭ. ﷲގެ ނަބިއްޔާ ހަމަ ގިނަ ވަގުތު އެކަލޭގެފާނު އިސްތަށިފުޅު ނިވާ ކުރައްވައިގެން ހުންނަވަނީ. ގިނަ ވަގުތު އެކަލޭގެފާނު އިސްތަށިފުޅު ނިވާ ކުރައްވައިގެން ހުންނަވަނީ. އާއްމުކޮށް އެކަލޭގެފާނު ފަގުޑިކޮޅު ތުރު ކުރައްވައިގެން ހުންނަވަނީ. ފަގުޑިކޮޅު އެއީ އޭރުގެ އަރަބިންގެ އާދައެއް، މުރުއްވަތްތެރިކަމުގެ ނިޝާނެއް އެއީ އޭރުގަ އަރަބިންގެ ފަގުޑި އެޅުމަކީ އެއީ. އެހެންމާ އެއީ ހަމަ ރަނގަޅު ކަމެއް. އެއީ ނަމާދުގަ ބޯ ނިވާ ކުރުމަކީ އެއީ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މިސްކިތާ ގުޅިގެން އޮންނަ ފެންޑާ ބަޔަށް ވަނަސް އެބައިގަ މަސްޖިދު ސުންނަތް ކުރެވިދާނެތޯ؟ އާދެ، މިސްކިތު ބައެއްކަމުގަ ބަލަންޏާ މަސްޖިދު ސުންނަތް ކުރަން ޖެހޭނެ މިސްކިތުގެ ބައެއްކަމަށް ވަންޏާ. އާދެ. މިސްކިތުގެ ބައެއް ނޫން ކަމުގަ ވަންޏަކާ ނުޖެހޭނެ ކުރާކަށް. މިސްކިތުގެ ބައެއް ނޫން ކަމަށް ވަންޏަކާ. އާދެ. އެހެންމާ އޭތި ބަލަން ޖެހެނީ މިސްކިތުގެ ބައެއްތޯ އެއީ. މީސްތަކުން ހިމަނަނީ އެ މިސްކިތުގެ ބައެއް ކަމަށްތޯ، މިސްކިތުގެ ބައެއް ކަމުގަ ހިމަނާ ކަމުގަ ވަންޏާ އެއީ މިސްކިތުގެ ބައެއް އެއީ. އެހެންމާ އެ ބަޔަށް ވަދެ ހަމަ އެ ބައިގެ މަސްޖިދު ސުންނަތް ކުރަން ޖެހޭނެ. އާދެ. އެކަން އޮންނާނެ ގޮތަށް. މިސްކިތުގެ ބައެއް ކަމުގަ ވަންޏާ މިސްކިތުގެ ހުކުމް ހިނގާނެ އެތަނަށް. އެ މަސްޖިދު ސުންނަތް ވެސް ކުރަން ޖެހޭނެ އެތާނގަ. އާދެ. ދެން މި ސުވާލަކީ، މަޙްރަމަކާ ނުލާ ކުރާ ދަތުރެއްގަ ނަމާދު ޖަމްޢު ކުރެވޭނެތޯ؟ މަޙްރަމަކާ ނުލާ ކުރާ ދަތުރެއްގަ ޖަމްޢު ކުރެވޭނެ. ޖަމްޢު ކުރެވޭނެ. ދެން އެއީ އޭނާ މަޙްރަމަކާ ނުލާ ކުރި ކުރުން އެއީ އެކަމަށް އޭނާ ފާފަވެރިވާނެ. އެކަމަށް އޭނާ ފާފަވެރިވާނެ. އެއީ ދެން ދިގު ދަތުރެއް ކަމަށް ވަންޏާ. ދެން އާއްމު ގޮތެއްގަ ޙަދީޘްގަ މިއިންނަނީ ތިން ދުވަހަށްވުރެ ދިގު ދަތުރެއް އަންހެނަކު ނުކުރާށޭ މަޙްރަމަކާ އެއްކޮށް ނޫނީ. ތިން ދުވަހަށްވުރެ ދިގު ދަތުރެއް. ދެން މިހާރު ބަލާނީ ހަމައެކަނި ތިން ދުވަހުގެ ދަތުރަށް ނޫން. މިހާރު ތިން ދުވަހުގެ ދަތުރެއް ކިޔަދާނެ މިހާރު މުޅި ދުނިޔޭގެ ދަތުރަކަށް ވެސް. މުޅި ދުނިޔެ އެއްކޮޅުން އަނެއްކޮޅަށް ކަޑައްތު ކުރާ ދަތުރަކަށް ވެސް ތިން ދުވަހުގެ ދަތުރެކޭ ކިޔަދާނެތާ. އާދެ. އެހާ ބާރު ސްޕީޑުގަ މިހާރު އެބަ ދަތުރު ކުރޭ އެބަ. އެމަ މިހާރު ބަލާނީ ތިން ދުވަހަށް ނޫން މިހާރަކު. މިހާރު ބަލާނީ ދަތުރުގެ އަމާންކަމާ ނާމާންކަމާ. އެކަހަލަ ފާޙިޝް ޢަމަލެއް، އެކަހަލަ ނުބައި ކަހަލަ ޢަމަލެއް ހިނގާފާނެ ކަމުގެ ބިރު އޮވެއްޖެ ކަމުގަ ވާނަމަ، އެ ދަތުރު މަނާވާނެ އަންހެނަކަށް މަޙްރަމަކާ އެއްކޮށް ނޫނީ ދަތުރު ކުރަން. އެގޮތަށް އެކަހަލަ ކަމެއް ހިނގާފާނެ ކަމުގެ ބިރު އޮވެއްޖިއްޔާ، އެއީ ތިން ދުވަސް ނޫން ވިޔަސް. ކޮންމެހެން ތިން ދުވަހަކަށް ބަލާކަށް ނުޖެހޭނެ މިހާރަކު. އެއީ ދަތުރު މިހާރު ހުރި ލާހިކު ސްޕީޑުގެ ދަތުރު ކުރަނީ، ތިން ދުވަހުގެ ދަތުރު މިހާރު މުޅި ދުނިޔޭގަ ވެސް ކޮށްލާނެ މިހާރު. އެހެންވީމާ، ދެން މަޙްރަމަކާ އެއްކޮށް، މަޙްރަމަކު ނުލާ ކުރާ ދަތުރުގަ ވެސް ޖަމްޢު ކުރެވޭނެ. ދެން އެ ދަތުރުގަ އޭނާ މަޙްރަމަކު ނުގެންދިޔަ ދިޔުމަށް އެ ކަމަށް އޭނާ ފާފަވެރިވާނެ. އާދެ. ދެން މި ސުވާލަކީ، ކުރަމުންދާ ސުންނަތް އަޅުކަންތަކެއް، ރޯދަ އަދި ސުންނަތް ނަމާދު ކަހަލަ އަޅުކަން ބަލިވުމުން މި ނުކުރެވޭ ގޮތަށް ވިއްޔޭ، އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ، އެ ދުވަސްތަކުގަ އެ އަޅުކަމުގެ ސަވާބު، އެ ދުވަސްތަކުގެ އަޅުކަމުގެ ސަވާބު ލިބޭނެތޯއޭ، އެކަމަށް އެއްވެސް ޙަދީޘް ބަސްފުޅެއް އިނދޭތޯއޭ؟ އާދެ، އޭނާ ފުރިހަމަ ޞިއްޙަތުގަ އޭނާ ބަރާބަރުން ކުރަމުން އައި ކަމެއް، ހެޔޮ ކަމެއް، އޭނާ ބަލިވީމަ އޭނާ ނުކުރެވިއްޖިއްޔާ އެކަން ކުރާ ކަމަށް ﷲ ލިޔުއްވާނެ ކަމަށް އެބައިން ޙަދީޘް އައިސް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައި އެކަން އޭނާ ކުރާ ކަމަށް ލިޔެވިގެން ދާނެ. މިސާލަކަށް ދަމު ނަމާދު. ދަމު ނަމާދު ބަރާބަރަށް ކުރަމުން އައި މީހެއް އޭނާ ބަލިވެގެން އޭނާ ދަމު ނަމާދު ނުހޭލެވުނީ، ނުކުރެވުނީ. ނުހޭލެވުނީ ނުކުރެވުނީ އޭނާ ބަލިވެގެން. ބަލިވީމަކާ ދެން ނުކުރެވޭނެތާ ދެން. އޭނާ ބަލި ހާލަތު ހުރި ގޮތުން އޭނާ ނުކުރެވުނީ. އޭނާ ކުރާ ކަމަށް ލިޔެވިގެން ދާނެ. ހަމަ އެގޮތަށް ސުންނަތް ރޯދަ ވެސް ބަރާބަރަށް ހިފަމުން ދިޔަ ހޯމަ ބުރާސްފަތީގަ ހިފަމުން ދާ މީހަކު އޭނާ ބަލިވެގެން އޭނާ އެ ހޯމައެއްގަ ނުހިފުން ނުވަތަ ބުރާސްފައްޗެއްގަ ނުހިފުނީ. ހިފި ކަމަށް ލިޔެވިގެން ދާނެ. ﷲގެ ދަރުމަ އެއީ. ﷲގެ ރަޙްމަތް އެއީ. އޭނާ ކުރި ކަމުގަ ލިޔެވިގެން ދާނެ. އެމާ އެ ﷲގެ އިޙްސާންތެރިކަން އެ އަޅުތަކުންގެ މައްޗަށް، ﷲގެ ދަރުމަ އެއީ. އާދެ. އާދެ. މަސްތުވާތަކެތި ބޭނުން ކުރާ މީހުން ހުއްޓުވަން އީމާންކަން އިތުރު ކުރާނެ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ އެމީހުންގެ އީމާންތެރިކަން. އާދެ. އެމީހުންގެ އީމާންތެރިކަން އެމީހުން ދެން ނަސޭހަތް ދިނުން އޮތީ ދޯ އޭގަ. އޭގެ ހުރި ނުބައިކަމާ، އެކަން ކުރަމުންދާ މީހާ އެކަމުގަ ދެމިހުއްޓޭ އޭނާ މަރުވެއްޖިއްޔާ، އޭނާއަށް ބޯންދެވޭ އެއްޗިއްސާ ނަރަކައިގަ. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަނީ، އެއީ ޤިޔާމަތްދުވަހުގަ ﷲގެ މައްޗަށްވާ ޢަހްދެކޭ. އެއީ މަސްތުވާތަކެތި ބޭނުން ކުރުމުގަ ދެމިހުންނަ މީހާ، އޭނަޔަށް ޠީނަތުލް ޚިބާލުން ބޯންދެއްވުން. ޠީނަތުލް ޚިބާލު ކިޔާ އާރަކުން ބޯންދެއްވުން. ދެން އަޞްޙާބު ބޭކަލުން ދަންނަވަނީ ޠީނަތުލް ޚިބާލް އެއީ ކޮން ކަހަލަ އާރެއްތޯއޭ؟ ދެންނެވީ عرق أهل النار أو عصارة أهل النار. އެއީ ނަރަކަވަންތަވެރިންގެ ގައިން ހިއްލާ ދަލޭ ނުވަތަ އެމީހުން ގައިން ފައިބާ ފައިދިޔައޭ. އެ އެއްޗިހި ބޯން ދެވޭނީ ވީމަ. އޭގެ ވާހަކަ ދުނިޔޭގަ މީހެއްގެ ކައިރީގަ ނަންގަތަސް އެ މީހަކު މޭ ބޮޑުކޮށް ގަންނާނެ. އެކަމަކު އެ ބޯހުރޭ މި ތައްޔާރުވަނީ. އެ މަސްތުވާތަކެތި ބޭނުން ކުރާ މީހުން ހަމަ އެ ބޯކަށް ނުވެ ތައްޔާރުވަނީ. އެ ބޯން އެ ރެޑީ ވަނީ ކޮންމެ ގޮތެއް ވިޔަސް. އެ އެއްޗިހި މީހުންނަށް ބޯން ދެވޭނެ. ދެން އަނެއްކާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވޭ، ޤިޔާމަތްދުވަހު ﷲ ތިން މީހަކަށް ގަދަފަދަ ޢަޒާބު ދެއްވާނެ އެހެން ބަޔަކަށް ނުދެއްވާ ފަދަ. އިތުރު އެއްވެސް ބަޔަކަށް ނުދެއްވާ ފަދަ ގަދަފަދަ ޢަޒާބު ދެއްވާނެ. އޭގެ ތެރެއިން އެކަކަށް ޙަދީޘްފުޅު ކުރަނީ مدمن الخمر، މަސްތުވާތަކެތި ބޭނުންކުރުމުގަ ދެމިހުންނަ މީހާ. މަސްތުވާތަކެތި ބޭނުންކުރުމުގަ ދެމިހުންނަ މީހާ. މި ބާވަތުގެ ނަސޭހަތްތަކުން އޭނާ ނަސޭހަތްތެރިވެ، އޭނާ ހިތުގަ ބިރުވެތިކަން ވަދޭތޯ. ބިރުވެތިކަން ވަދެއްޖިއްޔާ ދެން އޭނާ ހުއްޓާލަފާނެ ދެން ފަހަރެއްގަ. އެގޮތަށް އޭނާ ނަސޭހަތްތެރިވުމުގަ ދެމިހުރެ ނަސޭހަތް ދީ އޭނާ އެކަމުގަ ހުރި ބިރުވެރިކަމާ، އެކަމުގަ ހުރި ޢުޤޫބާތާ، އެކަންތައްތައް އޭނާ ވިސްނާދީ އޭނާގެ ހިތަށް އީމާންތެރިކަން ވަދެދާނެ ފަހަރެއްގަ. އާދެ. ޝޭޚް، ދެން މިއޮތީ ތަންކޮޅެއް މި ބޮޑު ސުވާލެއް. މީގެ ދެބައެއް އެބަ ހިމެނޭ. އެނގޭތޯ އެންމެ ފުރަތަމަ ބައި އަޅުގަނޑު ކޮށްލާނަން. އެއީ މި ކޮންމެ ދުވަހަކު ފަތިސް ނަމާދު ފައިބައިގެން މަސްވެރިކަމު ފުރާ މީހެކޭ. މެންދުރު ނަމާދު އަދި އަސުރު ނަމާދު ކުރަނީ އޮޑީގަ. ރަށަށް ލެފެނީ ގިނަ ދުވަސް ދުވަހު އިރޯއްސި 6 ނުވަތަ 6 ގަޑި ބައިގަ. މަސްކިރާހަށް ގެޔަށް ގޮސް ފެންވެރޭ އިރު ހުންނަނީ މަޣްރިބް އަދި އިޝާ ނަމާދު ނިމިފައޭ. މި ހާލަތުގަ ގޭގަ މަޣްރިބް އަދި އިޝާ ޖަމްޢު ޤަޞްރުކޮށް، ޤަޞްރު ޖަމްޢުކޮށް ކުރެވިދާނެތޯ؟ މީ ފުރަތަމަ ސުވާލަކީ. އިނގޭތޯ؟ އާދެ، މިހާރު ރަށަށް އައުމަށްފަހުގަ އޭނަ އިޝާ ނަމާދު އެ ދަތުރުމަތީގަ ވެއްޖެ ކަމުގަ ވާނަމަ، އިޝާ ނަމާދު ދަތުރުމަތީގަ ވެއްޖެ ކަމުގަ ވާނަމަ، އިޝާ ނަމާދު ރަށަށް އައިސް ވެސް އޭނަ ކުރެވިދާނެ ޤަޞްރުކޮށް. މިހާރު ޤަޞްރު މި ކުރެވެނީ ހަތަރު ރަކުޢަތް ނަމާދެއް. ހަތަރު ރަކުޢަތް ނަމާދު ޤަޞްރު މި ކުރެވެނީ، އެހެން ނަމާދެއް ޤަޞްރެއް ނުކުރެވޭނެ. އާދެ، މިހާރު އިޝާ ނަމާދު އޭނާ ދަތުރުމަތީގަ ދިމާވެއްޖެ ކަމުގަ ވެއްޖެއްޔާ، ދަތުރުމަތީގަތާ އޭނާ، ދަތުރުމަތީގަ އޭނާ ކުރެވުނީސް އޭނާ ކުރަން ބޭނުން ނަމަ. ދެން އޭނާ މިސާލަކަށް ރަށަށް އައީ، ރަށަށް އައިއްސަ އޭނާއަށް ކަންތައްތައް ހުރި ގޮތުން އޭނާއަށް ދަތުރުމަތީގަ ނުކުރެވުނީ. އެކަމަކު ދަތުރު ނަމާދެއް އެއީ އޭނާއަށް. ދަތުރު ނަމާދެއް އެއީ އޭނާއަށް. އެހެންމަ އޭނާއަށް ހުއްދަ ކަމަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ އެ ނަމާދު ޤަޞްރުކޮށް ކުރާން، އިޝާ ނަމާދު. އެކަމަކު ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ ރަށަށް އައުމަށްފަހު ދަތުރުގެ ބައި ދާނޭ. ރަށަށް އައުމަށްފަހުގަ ދަތުރުގެ ބައި ދިޔައީ އޭނާ ދެން ދަތުރުމަތީގަ ނުކުރީއޭ އޭނާ. އެ ލިބުނު ލުއިގަ އޭނާ ނުހިފީއޭ ދަތުރުގަ. ދެން ރަށަށް އައިމަ އެ ބައި އޮތީ ގޮއްސަ، އެ ލުއިގެ ބައި އޮތީ ގޮސްފަ. އެހެންމަ ރަށަށް އައިއްސަ ކުރަން ޖެހޭނެ ހަމަ ފުރިހަމަ ކޮށޭ. ރަށަށް އައިއްސަ ކުރަން ޖެހޭނެ ފުރިހަމަ ކޮށޭ. އެހެންމަ ދަތުރުމަތީގަ އޭނާ ކޮށްލި ނަމަ ކޮށްލެވުނީ އޭނާޔަށް. އޭތި އޭނާ ފާއިތު ކޮށްލީ އޭނާ އަމިއްލަޔަށް. އެހެންމަ އޭނާ އަމިއްލަޔަށް ފާއިތު ކޮށް ރަށަށް އާދެވެން ދެން އޭނާ މި ހުރީ ނުކޮށް. އެހެންވީމަ ރަށަށް އަންނަން ދެން އޭނާ ނުކޮށް ހުރީމަ އޭނާ ރަށަށް އައިއްސަ ދެން ކުރާނީ ފުރިހަމަ ކޮށޭ. އެހެނަސް ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ދަތުރު ނަމާދެކޭ އެއީ، ދަތުރުގެ ދިމާވި ނަމާދެކޭ އެއީ، އެ ރަށަށް އަޔަކަސް އެ ރުޚްޞަތު އިންނާނެ ހަމަ އެ ރުޚްޞަތުގެ ގޮތުގަ. އޭނާ ލިބުނު ރުޚްޞަތު އަދި ރަށަށް އަޔަކަސް އިންނާނެ އޭތި. އެހެންމަ އެ ދަތުރުމަތީ ދިމާވި ނަމާދު އެއީ ދަތުރު ނަމާދަކަށޭ ވާނީ ނަމާދު. އެހެންމަ އޭނާ ކޮށްލެވިދާނެ. ދެން އޭގެ ރައްކާތެރި ގޮތަކީ ފުރިހަމައަށް ކޮށްލުން. މިހާރު އެހެރަ ރަށަށް އައިސްތާ އޭނާ. އެހެންމަ ފުރިހަމައަށް ކޮށްލުން އެ ރައްކާތެރި ގޮތަކީ އެއީ. ދެން އޭރަކަށް ސުވާލެއް ނޫފެދޭނެ. ކޮންމެ ގޮތެއް ވެސް ހުއްދައެއްތާ ލިބިފަ އިންނައީ. ކުރުކޮށް ކޮށްލުން. ލާޒިމެއް ނޫންތާ އޭނާއަކަށް ކުރުކޮށް ކުރުމެއް ދަތުރުމަތީގަ ވެސް. އެހެންމަ އޭނާ ރައްކާތެރިވެގެން ވާ ގޮތަކީ ހަމަ ފުރިހަމައަށް ކޮށްލުން ރަށަށް އައިސްފަ. ރަށަށް އައިސް އިރުގަ ނުކޮށް އޮވެއްޖިއްޔާ. ރަށަށް އައިރުގަ ނުކޮށް އޮވެއްޖިއްޔާ ރަށަށް އައިސް ފުރިހަމަކޮށް ކޮށްލުން އެއީ އެންމެ ރައްކާތެރިވެގެން ވާ ގޮތަކީ. އާދެ. އާދެ. ދެން މި ސުވާލުގަ، މި ފުރަތަމަ ސުވާލުގަ މި 6 ނުވަތަ 6 ގަޑި ބައިގައި ލެފެނީ. ދެން އޭރަށް ހަމަ ޔަގީނުންވެސް އިޝާ ނަމާދު ވަގުތު ނުވާނެ ދެއްތޯ؟ އިޝާ ނަމާދު ވަގުތެއް ނުވާނެ. ވަގުތެއް ނުވާނެ. ދެން އޭނަ މަސް ކިރުމާ މިކަންތައްތަކުގަ އޭނަ މި ބިޒީ ވަނީ. އިނގޭތޯ؟ ބިޒީ ވެގެން ދެން އެކަމުގަ އުޅެ ގެޔަށް ދެވޭއިރު މި ހުންނަނީ ދެ ނަމާދުވެސް ފާއިތުވެފަ. ދެން މަސް ކިރުމުގެ ކަންތަކުގަ އެ އުޅެނީ ދަތުރުމަތީގަތާ އޭނާ. އެ ރަށަށް އައުމަށް ފަހުގަ. ރަށަށްތަ މަސް މި ކިރަނީ؟ ރަށަށް ލަފާ ލައްބަ. ރަށަށް މަސް ކިރާ ކަމުގަ ވެއްޖެ ދަތުރު އެ ނިމުނީތާ ކޮންމެ ގޮތެއް. އާދެ. ދެން އިޝާ ނަމާދެއް ކޮންމެ ގޮތެއް ވެސް ނުހިމެނޭނެ އޭރަކަށް ދަތުރު ނަމާދެއް. އާދެ. އެހެން ނުވާ. ކޮންމެ ގޮތެއް ވެސް އިޝާ ނަމާދެއް އޭރަކަށް ނުހިމެނޭނެ ދަތުރު ނަމާދެއް ގޮތުގައި. ރަށަށް އައިސް މަސް ކިރާ ކަމުގަ ވެއްޖިއްޔަކާ. މިހާރު އެހެން ރަށަކަށް މަސް ކިރާ ކަމުގަ ވެއްޖިއްޔާ ހިމެނޭނެ. އާދެ. އާދެ. އެހެންވީމާ ރަށަށް އައިސް ދެން އޭނާ ޖަމްޢު ކުރެވިދާނެ އޭނާޔަށް. ރަށަށް އައިސް ދެ ނަމާދު. ދެ ނަމާދު ޖަމްޢު ކުރެވޭނެ އޭނާ. އެ ދަތުރުވެރިއެއް ނޫނަކަސް ޖަމްޢު ކުރެވޭ ވިއްޔާ އެބަ. ޖަމްޢު ކޮށްލެވޭނެ އޭނާ. އިޝާ ނަމާދާ މަޣްރިބް ނަމާދު. އާދެ. އާދެ. ދެން ހަމަ މި ސުވާލާ ގުޅިގެން މި ވަކި ސުވާލެއްގެ ގޮތުގަ މި ލިޔެފަ މިއިނީ، ބައެއް ދުވަސް ދުވަހަށް ގެޔަށް އައިސް ފެންވަރާއިރު އިޝާ ނަމާދަށް ދަކަށް ނުގޮވައޭ. ނަމަވެސް މުޅި ދުވަހު ކަނޑުމަތީގަ އުޅެފަ ހުރީމާ ވަރުބަލިކަމުން ގޭގަ ހުރެގެން ދެ ނަމާދު ޖަމްޢުކޮށް ގަސްރު ކުރެވިދާނެތޯ؟ ގަސްރެއް ނުކުރެވޭނެ. ދެ މި ސުވާލުގެ ދެން ގަސްރު އެބައޮވޭ، ގަސްރު މަޣްރިބް ނަމާދު ނުކުރެވޭނެތާ އެއްތަ؟ މަޣްރިބް ނަމާދެއް އަދި ގަސްރެއް ނުވެސް ކުރެވޭނެ. މަޣްރިބް ނަމާދުގެ ހަމަ ތިން ރަކުޢަތް ކުރަން ޖެހޭނީ ދަތުރުވެރިޔާވެސް ދަތުރުވެރި ނޫން މީހާވެސް. ދެން އިޝާ ނަމާދެއް އަދި ވަރުބަލިވެގެ ސަބަބުންނެއް ނުކުރެވޭނެ ގަސްރެއް. މިހާރު ގަސްރު މީ ހަމައެކަނި ދަތުރަށްޓަކާ ދީފަ އިންނަ ހުއްދައެއް. ދަތުރުމަތީގެ ގަސްރު ކުރެވޭނީ. ދަތުރު ނިމުނީމަކާ ދެން ގަސްރެއް ނުކުރެވޭނެ. އެ އަދި ވަރުބައްޔެއް ނޫން ކޮންމެ ކަމެއް ވެފަ ހުއްޓަސް. ބަލިވެފަ ހުއްޓަކަސް އޭނާ ބައްޔެއް ޖެހިގެން އަޔަސް، ރަށަށް އައުމަށްފަހަކު ދެން ގަސްރެއް ނުކުރެވޭނެ. ރަށަށް އައުމަށްފަހަކު ނުކުރެވޭނެ ގަސްރެއް. އެ ހަމައެކަނި ދަތުރުވެރިޔާ ދެއްވާފަ އޮންނަ ހުއްދައެކޭ އެއީ. އެހެންވީމަ ރަށަށް އައިސް ދެން އޭނާ ކުރަން ޖެހެނީ ފުރިހަމަޔަށް އެ. ހަމަ ހަތަރު ރަކުޢަތް ކުރަން ޖެހޭނީ. ހަތަރު ރަކުޢަތް ކުރަން ޖެހޭނީ. އާދެ. ޝޭޚް، މި މައްސަލާގަ މިހާރު މި އަޅުގަނޑުމެން ހަމަ މި ޗުއްޓީތަކާ އެއްޗީގަ އެބަ މި ދަތުރު ފަތުރު އެބަ ކުރެވޭތާ އަޅުގަނޑުމެން ތެރޭގަ ތަންތަނަށް ގޮސް ހަމަ ބީރައްޓެހި ރަށްރަށުގަ ވެސް ހަމަ އެއް ހަފްތާ ވާންދެން ނުވަތަ ދެ ހަފްތާ ވާންދެން އެބަ ތިބެވޭ ދެއްތޯ. ދެން މިގޮތަށް ތިބޭ އިރުގަ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯއޭ؟ ބައެއް ފަހަރަށް ބައެއް ދަލީލުތައް ހުންނަ ގޮތުން ބައެއް ބޭފުޅުން ކުރީގަ އެކަ ބުނެފަ ހުންނަ ގޮތުން ބައެއް ފަހަރަށް އެބަ ހީވޭ އެގޮތަށް ކުރާށޭ. ޝޭޚު ތި ވިދާޅުވީ އެއީ ހުއްދައެކޭ، ކޮންމެހެން ލާޒިމެއް ނޫނޭ. އެކަމަކު ބައެއް ބޭފުޅުން މި ވިދާޅުވަނީ މި ބައެއް އާއްމު ހަމަ ކުދިން މި ބުނޭ މިސާލަކަށް މި އެބަ އޮވޭ ހަމަ މި އެއީ ހަދިޔާއެކޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ. ހަމަ އޭގެ ހިފާށޭ. މި ބަސްފުޅުން އެއްކަލަ ވަރަށް ބޮޑަށް އެކަން ކުރާށޭ، އެކަން ކުރާށޭ ބުނާ ގޮތަކަށް ނުވަތަ ޖަމާޢަތަށް ގޮސް މިސާލަކަށް ބައިވެރިވެ އެ ނަމާދު އޭނާ ކުރަނީ އޭނާ ތަންކޮޅެއް ފަސޭހަކޮށް ހުންނާތީ. އެހެން ކުރާ މީހަކަށް ވެސް ތަންކޮޅެއް އުނދަގޫވާ ކަހަލަ ގޮތަކަށް އެބަ ބައެއް ފަހަރަށް އެކަހަލަ ވާހަކަތައް އެބަ ހުރޭ. ދެން ކީކޭތޯ ޝޭޚު މިކަމުގަ ވިދާޅުވަނީ؟ އާދެ، މިހާރު ފިޤުހީ މައްސަލަތަކަކީ އެއީ ބައެއް ހާލަތްތަކާ މުޖުތަމަޢާ މި ކަންތައްތައް ބަދަލުވުމުގެ މައްޗަށް ބަދަލުވެސް ވޭ އެބަ ފިޤުހީ މައްސަލަތައް. އާދެ. އާދެ، މިހާރު ކުރީ ޒަމާނުގަ އޭރުގަ މިސްކިތްތަކާ ކަންތައް ތަންތަން ވަރަށް ދުރުދުރުގަ މި ހުންނަނީ ވެސް. އެހާ ކައިރި ކައިރިއަކު ވެސް ނޫން. އެހެންމާ ކޮންމެ ގޮތެއް ވެސް ދަތުރުމަތީ އުޅޭއިރުގަ އޭރުގަ އުނދަގޫތައް މާ ބޮޑު މިހާރުގެ ކަންތައް މިހާރަށްވުރެ. މިހާރު އަޅުގަނޑު މިސާލަކަށް ރަށަކަށް ގޮއްސި ކަމުގަ ވެއްޖިއްޔާ ހަމަ އަމިއްލަ ރަށުގަ އުޅޭހެން މި އުޅެލަނީ އެހާ ފަސޭހައިގަ. އަނެއްކާ މިސްކިތްތައް މި ހުންނަނީ ކައިރި ކައިރީގަ. ބަންގީގެ އަޑު އެބަ އިވޭ. ދެން އެ ހާލަތުގަ ވެސް ހަމަ ގޭގަތޯ ކޮށްލާނީ ހަމަ. އެ ހަމަ ގަސްރުކޮށްތޯ ހަމަ ކޮށްލާނީ. ޖަމާޢަތް މިހެރަ ކުރަމުންދާ އަޑު ވެސް މިހެރަ އިވެނީ. މިހާރު އެ ހާލަތުގަ ދެން ހަމަ މިސްކިތަށް ދިޔުން ހަމަ ރަނގަޅީ. އެ އަދި މިހާރު އެ ހުއްދަ އޮންނާނެ ހުއްދައެއް ގޮތުގަ. މިހާރު އޭނާ އެފަދަ ދަތުރެއް ކޮށްފިއްޔާ، އެ ދަތުރުމަތީގަ އޭނާ ހަމަ އެ ހުއްދައިގެ ބޭނުން ކުރަންވީ. އެ ދަތުރަށް ބަލަން ޖެހޭނެ ދަތުރު. އެ ދަތުރަކަށް ﷲ ދެއްވާފައި އެ ހުއްދަ، އެ ހުއްދައިގެ ބޭނުން ކޮށްލުން ރަނގަޅު. މިހާރު އަހަރެމެން އެ މިސާލަކަށް ދޯނި މަތީގެ ދަތުރު ކުރަމުން އަންނަ އިރުގަ، އޭރަށް ކޮންމެ ގޮތެއް ވިޔަސް ރަނގަޅުވާނެ ހަމަ ގަސްރުކޮށް ޖަމްޢުކޮށް ކުރުން. ދަތުރު ކުރަމުން އަންނަ އިރުގަ. އެ ދެއްވާފައި ހުއްދައިގެ ބޭނުން ކުރުން. އެކަމަކު ރަށަކަށް ގޮސް ޤާއިމްވެ ހުންނަ އިރުގަ މިސްކިތް އެހެރީ ކައިރީގަ ދެ ފިޔަވަޅުން އެބަ ދެވޭ މިސްކިތަށް، ޖަމާޢަތުގެ އަޑު އެހެރަ އިވެނީ. އެ ހާލަތުގަ އޭނާ ގޭގަ ގަސްރު ޖަމާކޮށް ކޮށްލުމެއް ނޫން ރަނގަޅީ. އެ ހާލަތުގަ މިސްކިތަށް ޖަމާޢަތަށް ގޮސް ކޮށްލުން ރަނގަޅީ ހަމަ. މިސްކިތަށް ޖަމާޢަތަށް ގޮސް ކޮށްލުން ހަމަ ރަނގަޅީ. މިހާރު އެ ދަތުރުފަތުރުގަ އަންނާނެ އެ ހާލަތްތައް. އެ ހާލަތްތައް އެގޮތަށް އަންނާތީވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުއްދަ ދެއްވާފައި އޮތީ. އެހެންވީމާ އެ އަންނަ ހާލަތުގެ ސަބަބުން އެ ހުއްދައިގަ އަޅުގަނޑުމެން ހިފަން ޖެހޭނީ. ދެއްވާފަވާ ރުޚްޞަތުގަ ހިފަން ޖެހޭނީ. އަސްލު އެ ހާލަތުގެ ގޮތުން އެ ހާލެއް ނެތިއަކާ ކޮންމެހެން ހިފާނެ ކަމެއް ނެތް. އޭގަ ދެން ސަވާބު އިތުރުވާ ގޮތަކަށް އަޅުގަނޑުމެން ކަންތައް ކުރާ. ޖަމާޢަތުގެ ސަވާބު ވެސް ލިބޭނެތާ. ޖަމާޢަތުގަ ބައިވެރިވެގެން ކުރީމަ. އެހެންމާ އެ ސަވާބު ގިނައިން ލިބޭ ގޮތަކަށް ދެން އެ ހާލަތުގަ އަމަލު ކުރީމާ އެންމެ ރަނގަޅުވާނީ. މިހާރު ހާލަތުގަ އަޅުގަނޑުމެން ރުޚްޞަތުގަ ހިފާނީ. މިހާރު ކޮންމެ ގޮތެއް ވިޔަސް އެ ހާލެއް އެ ދަތި އުނދަގޫތައް ކުރިމަތި ވާނެ ކަމަށް ބައްލަވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރުޚްޞަތު ދެއްވާފައި އޮތީ، އެ ހުއްދަ ދެއްވާފައި އޮތީ. އެމަ އެފަދަ އެ ހާލަތްތަކުގަ އަޅުގަނޑުމެން ބޭނުން ކުރުންތާ އެންމެ އައުލާކަން ބޮޑީ އެ ރުޚްޞަތުގަ. އެ ދަތި އުނދަގޫ ހާލަތުގަ. އެ ހާލަތުގަ ހިފާއިރުން އެ ރުޚްޞަތުގަ އެންމެ ރަނގަޅު ގޮތުގަ ހިފި ކަމުގަ ވެސް ވާނީ. އެކަމަކު އެ ހާލެއް ނެތްކަމުގަ ވެއްޖިއްޔާ އެ ރުޚްޞަތުގަ ހިފުމަށްވުރެ ރަނގަޅުވާނީ އެ ރުޚްޞަތުގަ ނުހިފިއްޔާ. އެއީ އެފަދަ ހާލަތެއްގަ ހިފަން ﷲ އަޅުތަކުންނަށް ދެއްވާފައި ހުއްދައެއް ވިއްޔާ އެއީ. އެހެންވީމަ އެ ހުރިހާ ހާލަތެއްގަ ހަމަ ފަސޭހަކޮށްލަން އޭރުން އެ ރަމްޒުކޮށްދެނީ އޭނާ ހަމަ ހުރިހާ ހާލަތެއްގަ ބޮލުން ބައިލާށޭ އޭނާ އެ މަސައްކަތް އެ ކުރަނީ. އޭނާގެ ހުރީ އެކަހަލަ ސިފައެކޭ. އެހެންވީމަ އެ ލުއިގޮތުގަ ހިފާލަން. ހުރިހާ ކަމެއްގަ ލުއިގޮތުގަ ހިފާލާށޭ އޭނާގެ ބޭނުމަކީ އެއީ. މިހާރު އޭގެން އެބަ ރަމްޒުކޮށްދޭ އެ ކަންތައް ވެސް. އޭނާ ބޭނުމެއް ނޫނޭ އެއްވެސް ކަހަލަ ބުރައެއް ދީނުގަ. ހަމަ ހުރިހާ ލުޔެއްގަ އޭނާ ބޭނުންވަނީ ހިފަން. ހުރިހާ ހާލަތެއްގަ. މިހާރު އެ ބުރަތައް އަންނާނެ ކަން އެ ދަތުރުމަތީގެ ބުރަތަކާ ކުރިމަތިލާން ޖެހޭނެތީވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުއްދަ ދެއްވީ. އެހެންވީމަ އެ ބުރަ އަންނަ ވަގުތުގަ އެ ހުއްދައިގަ ހިފިއްޔާ އެ ހުއްދައިގެ އެންމެ ރަނގަޅު ގޮތުގަ ހިފި ކަމުގަ ވާނީ ވެސް. އާދެ. އާދެ. ޝޭޚް، ދެންމެ ސުވާލަކީ، އެކަނި ހުރެ ނަމާދު ކުރަނިކޮށް، ފުރަތަމަ އައްތަޙިއްޔާތުގަ، ފަހު އައްތަޙިއްޔާތުގެ ބައިތައް، މި އިބްރާހީމީ ޞަލަވާތާ މިހުރި ދުޢާތައް ކީއްޖެ ކަމަށް ވާނަމަ، އެއީ ކުރުސަޖިދަ ޖަހަން ޖެހޭ ކަމެއްތޯ އެއީ؟ ނުޖެހޭނެ. ކުރުސަޖިދަ އާންމުކޮށް ކުރަން މި ޖެހެނީ ހަރަކާތްތަކުގަ ކުރެވުނީމާ. އާދެ. އެއްޗެއް ކީގެން އަނެއް ކިޔާ ހަމައެކަނި ސޫރަތުލް ފާތިޙާގެ މައްސަލައެއް ޖެހިއްޖާ ދެން ޖެހޭނީ ކުރުސަޖިދަ ކުރަން. ސޫރަތުލް ފާތިޙާގެ މައްސަލައެއް ޖެހިއްޖިއްޔާ. ސޫރަތުލް ފާތިޙާ ނުކިޔެއްޖާ ނަމާދު ރަކުޢަތްވެސް ދާނެ. އާދެ. ރަކުޢަތްވެސް ދާނެ ސޫރަތުލް ފާތިޙާ ނުކިޔެއްޖެ. ފާތިޙާއަކީ ރުކުނެއް. ދެން ފާތިޙާ ފިޔަވާ ދެން ކިޔާ އެއްވެސް އެއްޗެއް ނެތް ރުކުނެއް ގޮތުގަ ދުލުން ކިޔާ އެއްވެސް އެއްޗެއް. އެހެންވީމަ އެ ކިޔުންތަކުގަ ކުރެވިގެން ކުރުސަޖިދަ ކުރަން އެންގެވި ކަމަކަށް ނެތް ފެންނާކަށް އެއްވެސް ދަލީލަކުންނެއް. އެހެންވީމާ އައްތަޙިއްޔާތުގެ ފުރަތަމަ އައްތަޙިއްޔާތުގެ ފަހު އައްތަޙިއްޔާތުގެ ބައި އަދި ކިޔުނު ކަމުގަ ވިޔަސް ކުރުސަޖިދަ ޖަހަން ޖެހޭ ކަމަކަށް ނެތް ދަލީލެއް އައިސްފައެއް. އާދެ. އާދެ. ނިޔާވެފައިވާ ބައްޕަގެ ރުފިޔާއިން، ފައިސާއިން ކުރުން އެންމެ ރަނގަޅު ކަމަކީ ކޮބައިތޯ؟ ބައްޕައަށް ޙައްޖެއް ނޫނީ ޢުމްރާއަކަށް ކޮށްދިނުންތޯ؟ ނުވަތަ ޞަދަޤާތް ކޮށްދިނުންތޯ؟ ނޫނީ ދަރިން އެ ފައިސާ ބޭނުން ކުރުންތޯ؟ އާދެ، ނިޔާވެފައިވާ ބައްޕަގެ މުދާ އޮތީ ދެން ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާރުތަވެރިންނަށް ބައްސަވާ ދެއްވާފައި އޮތީ. ބައިތައް އަޅުއްވާފައި އޮތީ. އާދެ. އޭގެ މިއޮތީ ފުރަތަމަ އެ ކުރަންޖެހޭ ކަންތައްތައް މައްޔިތާގެ ކަފުން ކުރުމާ، ވަޅުލުމާ، އިނުމާ ކަންތައްތައް. އެ ކަންތައްތައް ކުރުމަށް ފަހުގަ ދެން މިއޮތީ ﷲގެ ޙައްޤާ ގުޅުން ހުރި ދަރަންޏެއް އޮތްތޯ ބެލުން. ދެން އެ ދަރަނި އަދާ ކުރުމަށް ފަހުގަ، ދަރަންޏެއް އޮތްޖެ ދަރަނި އަދާ ކުރުމަށް ފަހުގަ މިސާލަކަށް ޒަކާތުގެ ކަމެއް، ޞަދަޤާތުގެ ކަމެއް، ނުވަތަ ކައްފާރާގެ ކަމެއް އޮތްތޯ ބެލުން. ދެން މިއޮތީ އޭނާގެ ޒިންމާގަ ދަރަންޏެއް އޮތްތޯ ބެލުން. އެކަން އޮވެއްޖެ ކަމުގަ ވާނަމަ އެ ކަންތައް ފުރިހަމަ ކޮށްދިނުން. ދެން ބާކީ އެއްޗެއް ހުރެއްޖާ މިއޮތީ ވާރުތަވެރިންގެ މެދުގަ އޭތި ބެހުން. ވާރުތަވެރިންގެ މެދުގަ އޭތި ބެހުން މިއޮތީ. އެ މުދަލަކުން ދެން ނީންނާނެ އިތުރު ކަމެއް ކުރާކަށް. އާދެ. އިތުރު ކަމެއް ކުރާން ނީންނާނެ، ވާރުތަވެރިންނަށް ދެން މިއޮތީ އެ މުދާ. ދެން މިސާލަކަށް ހުރިހާ ވާރުތަވެރިން އެއްބަސްވީ، ވާރުތަވެރިން އެ ހުރިހާ ކަމެއް ކުރުމަށްފަހުގަ، ބަޔާންވެ މިދިޔަ ހުރިހާ ކަމެއް ކުރުމަށްފަހުގަ، ވާރުތަވެރިންނަށް ބަހަންޖެހޭ ހާލަތުގަ ދެން ވާރުތަވެރިން ހުރިހާ އެންމެން އެއްބަސްވީ، މިސާލަކަށް ބައްޕަޔަށް ޙައްޖެއް ވެދޭން. އެވަރަށް އެބަހުރި ފައިސާ މިސާލަކަށް. ބައްޕަޔަށް ޙައްޖެއް ވެދޭން، ޢުމްރާއެއް ވެދޭން. މައްސަލައެއް ނެތް، ރަނގަޅު ޞަދަޤާތެއް ބައްޕަގެ ނަމުގަ ކުރާން. ނުވަތަ ބައްޕަގެ ނަމުގަ ވަގުފެއް ކުރާން. މައްސަލައެއް ނެތް، ރަނގަޅު ބައްޕަޔަށް ސަވާބު ލިބޭނެ. މިސްކިތެއް ބައްޕަގެ ނަމުގަ ބިނާ ކުރަން، ފެންވަޅެއް ބިނާ ކުރަން ބައްޕަގެ ނަމުގަ. ހަމަ ރަނގަޅު ކަންތައްތައް އޭރު ބައްޕަގެ ނަމުގަ ކުރެވިދާނެ. އާދެ. އާދެ، ބައްޕައަށް ހަމަ ޙައްޖެއް ވެސް ވެވިދާނެ، ބައްޕަ ޙައްޖު ނުކޮށް އޮވެއްޖިއްޔާ. އެއީ ދެން ވާރުތަވެރިން އެއްބަސް ވެއްޖިއްޔާ، ވާރުތަވެރިން އެއްބަސް ނުވެއްޖިއްޔަކާ ވެސް ނުކުރެވޭނެ. އެއީ ދެން މައްޔިތާ މަރުވުމަށްފަހުގަ ދެން އެ މުދަލަކީ މައްޔިތާގެ އެއްޗެއް ނޫން. އާދެ. އެ މުދާ އެހެރީ ދެން އެހެން ބަޔަކަށް އައިސްފަ އެހެރީ މިހާރު. އެހެންވީމާ ދެން އޭނާ ދުނިޔޭގަ އޭނާ ނުކުރި ކަމެއް ދެން ނޯންނާނެ ކުރެވޭކަށް. ދެން އޮންނާނެ ގޮތަކީ ވާރުތަވެރިން އެއްބަސްވެގެން އެކަން ކޮށްފިއްޔާ ދެން ކުރެވޭނެ. އާދެ. އާދެ. 70,000 ފަހަރު ޝަހާދަތް ކިޔުމުން ނަރަކައިން ސަލާމަތް ކޮށްދެއްވާނެ ކަމަށް މި އަޑު އިވޭ، މިގޮތަށް ކިޔާ އަޑު. އަދި ނިޔާވެފައިވާ މީހަކަށްވެސް މިފަދައިން މި ކިޔެދާނެ ކަމަށް. މީ ރަނގަޅު ވާހަކައެއްތޯ؟ 70,000 ފަހަރު ކާކަށް ކިޔޭނީ ފުރަތަމަ؟ ގުނާން ވެސް ތީ ކުޑަ ކަމެއްތަ؟ ބޮޑު މި ބުނީ ކުޑަ ކަމެއްހޭ ތީ ގުނާލަން ވެސް 70,000 ފަހަރު. އާދެ، އާދެ، ބޮޑު ތީ އެއްވެސް ދަލީލަކުން ސާބިތުވާ ކަންތައްތަކެއް ނޫން. ތީ ހަމައެކަނި ދުލުން އެއްޗިހި ކިޔައިގެން ސަލާމަތެއް ނުވާނެ ޢަމަލު ނުކުރޭ. މުޅިން ވެސް ޤުރުއާނުގައި بما كانوا يعملون. އެމީހުން ކުރާ ޢަމަލުތަކުގެ ސަބަބުންނޭ. ޢަމަލުގެ ސަބަބުން ސަލާމަތްވާން ނަރަކައިން. ސުވަރުގެ ލިބޭނީ ކުރާ ޢަމަލުތަކުގެ ސަބަބުން. އެހެންމާ އެ ކިޔާލާ އެ އެއްޗަކުންނެއް ނުލިބޭނެ. އެ 70 ފަހަރުތަކަކުން ކިޔާ އެއްޗަކުން ނުލިބޭނެ ސުވަރުގެ ނަރަކަޔަކުން ސަލާމަތެއް ނުވާނެ. މިހާރު ޝަހާދަތުގެ ކަލިމަ އެތައް ފަހަރަކު ކިތަންމެ ފަހަރަކު ކިޔަކަސް އެއާ އެއްގޮތަށް ޢަމަލު ނުކުރާ ހިނދަކު އެއަކުން އެއްވެސް ފައިދާއެއް ނުކުރާނެ. އެ ފަހަރުތަކުގެ އެ ވަރަކަށް ކިޔާކަށް ނެތް އަންގަވާފައެއް. އެ އަދި މީހަކަށް ކުޅަދާނަވެގެންވާ މިންވަރެއް ވެސް ނޫން އެ 70,000 ފަހަރު ކިޔުމެއް އެއީ. އެއްވެސް ޒިކުރެއް ނެތް އެ ވަރަށް ކިޔާކަށް އަންގަވާފައެއް. އެއްވެސް ޒިކުރެއް. ﷲގެ ނަބިއްޔާ އެ ޒިކުރު އެންމެ ގިނައިން ކުރެއްވި ފަރާތް އެއީ. 100އަށްވުރެ ގިނަ ފަހަރަކު ނެތް ޒިކުރެއް ކުރައްވާފައެއް. އެންމެ ގިނައިން ކަލޭގެފާނުގެ އަރިހުން ވާރިދުވަނީ 100، 100. އެމަ 100 ފަހަރު ޒިކުރުތައް މި ކުރަން އެންމެ ގިނައިން މި ހުންނަނީ އަންގަވާފަ. އެމަ އެ 70,000 ވަރު މީ މީހުން ކަނޑައަޅާފަ ހުންނަ އަދަދުތައް މި ހުންނަނީ މީހުންނަށް ދެން ކުޅަދާނަވެގެންވާ މިންވަރެއް ވެސް ނޫން އެއީކީ. އާދެ، ތީ އެއްގޮތަކަށް ސާބިތުވާ ކަންކަމެއް ނޫން ތީ. އާދެ. ދެން މި ސުވާލަކީ، މޫނު ނިވާކޮށްފަ ދެއަތްތިލަ ނިވާ ނުކޮށް އުޅުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، މޫނު ނިވާ ނުކޮށް، މިހާރު މޫނު ނިވާ ނުކޮށް ދެއަތްތިލަ ނިވާ ނުކުރުމަކީ ވެސް އެއީ މައްސަލައެއް އެއީ. މައްސަލައެއް އެއީ މިހާރު ދެއަތްތިލަ ވެސް ނިވާ ކުރަން ޖެހޭނެ އަސްލު ހަގީގަތުގަ. ދެއަތްތިލަ ވެސް ނިވާ ކުރަން ޖެހޭނެ. މިހާރު މޫނާ ދެއަތްތިލަޔާ މި އިންނަނީ ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތު ވެފަ. މޫނާ ދެއަތްތިލަޔާ. ދެން މިސާލަކަށް މޫނު ނިވާކޮށްފަ ދެއަތްތިލަ ނިވާ ނުކުރުން. މިހާރު މި މައްސަލައިގަ އަޅުގަނޑަށް ދެން ކުރިން އޮޅިގެން މިހެން މި ބުނެވުނީ އަޅުގަނޑު މިހެން ބުނަން މި އުޅުނީ އަސްލު. މިހާރު މޫނާ ދެއަތްތިލަޔާ މީ ޢިލްމުވެރިންގެ މެދު ޚިޔާލު ތަފާތުވެފައިވާ މައްސަލައެއް. އައުރައެއްތޯ؟ މިހާރު ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ މޫނާ ދެއަތްތިލަޔާ އައުރައެއް ނޫނޭ އެއީކީ. ނިވާކުރުން ވާޖިބެއް ނޫނޭ، މުސްތަޙައްބެއް. މިހާރު މުސްތަޙައްބެއް އެއީ. އެހެންވީމަ މޫނު ނިވާ ނުކޮށް، މޫނު ނިވާކޮށްފަ އަތްތިލަ ނިވާ ނުކޮށް ހުއްޓަސް އެހެންވީމަ އެއީ އެހާ ބޮޑު މައްސަލައެއް ނޫން އެއީކީ. އެހާ ބޮޑު މައްސަލައެއް ނޫން އެއީކީ. ދެން އަތްތިލަ ނިވާކޮށްފަ މޫނު ނިވާ ނުކޮށް ހުއްޓަކަސް އެއީ އެހާ ބޮޑު މައްސަލައެއް ނޫން އެއީކީ. ވާގި މުސްތަޙައްބު އެންމެ ބޮޑު ވަރަކަށް މި ބުނެވެނީ މުސްތަޙައްބޭތާ. މި ބުނީ ގިނަ ދަންނަ ބޭކަލުން އެ ވިދާޅުވަނީ މުސްތަޙައްބޭ އެއީ. ދެން ވާޖިބޭ ބައެއް ދަންނަ ބޭކަލުން އެ ވިދާޅުވަނީ ވާޖިބޭ. މިހާރު ވާޖިބޭ ވިދާޅުވާ ދަންނަ ބޭކަލުންގެ އަރިހުގަ ކޮންމެ ގޮތެއް ވިޔަސް މޫނު ވެސް ނިވާ ކުރަން ޖެހޭނެ، އަތްތިލަ ވެސް ނިވާ ކުރަން ޖެހޭނެ. އެ ބޭކަލުންގެ އަރިހުގަ މޫނު ނިވާ ކޮށްފަ އަދި އަތްތިލަ ނިވާ ނުކުރިޔަސް އެވެސް މައްސަލައެއް. އަތްތިލަ ނިވާ ކޮށްފަ މޫނު ނިވާ ނުކުރިޔަސް އެއީ މައްސަލައެއް. މޫނު ނިވާ ނުކޮށް އަތްތިލަ ނިވާ ނުކޮށް ހުއްޓަސް އެވެސް މައްސަލައެއް. މޫނު ވެސް އަތްތިލަ ވެސް ނިވާ ކުރަން ޖެހޭނެ އެ ބޭކަލުން ދެކެވަޑައިގަންނަވާ ގޮތުން ވާޖިބޭ ވިދާޅުވާ ބޭކަލުން. މުސްތަޙައްބޭ ވިދާޅުވާ ބޭކަލުންގެ އަރިހުގަ މައްސަލައެއް ނެތްތާ އަތްތިލަ ނިވާ ނުކުރިޔަސް. މުސްތަޙައްބުތާ އަތްތިލަ ނިވާ ކުރުން އެ ބޭކަލުންގެ އަރިހުގަ. މުސްތަޙައްބު ކަމެއް ވާޖިބެއް ނޫން އެ ބޭކަލުންގެ އަރިހުގަ. ހަމަ ވާޖިބު ނޫންވީމަ ފާފަވެރިއެއް ނުވާނެ. އާދެ. ދެން އެ މައްސަލައަށް ޝޭޚް މި މޫނު ބުރުގާ މިސާލަކަށް މި އެޅުން ދެއްތޯ މިވެސް މި ދެ ގޮތަކަށް އެބަ. އެއީ މިސާލަކަށް އެއީ ސުންނަތެއްގެ ގޮތުން، މުސްތަޙައްބު ކަމެއްގެ ގޮތުން ދެކެގެން އަޅާ މީހާޔާ އެއީ ވާޖިބެއްގެ ގޮތުގަ ދެކެގެން އަޅާ މީހާޔާ ދެއްތޯ. އެގޮތަށް އޮންނައިރުގަ އެ މުސްތަޙައްބު ކަމެއްގެ ގޮތުގަ ދެކެގެން އަޅާ މީހާޔަށް ވަކި ގޮތެއް، ވާޖިބެއްގެ ގޮތުގަ ދެކެގެން އެ އަޅާ މީހާ ވަކި ގޮތެއް، މިގޮތަށް އޮންނަ މައްސަލައެއްތޯ މީ؟ މިހާރު ވާޖިބެއްގެ ގޮތުގައި ދެކިގެން އޭނާ އެޅިކަމުގައި ވިޔަސް އޭނާ އަތްތިލަ ނިވާ ކުރުން އޭނާއަކަށް އަދި ވާޖިބެއް ނުވޭ. އާދެ. މިހާރު އޭނާ ކޮންމެ ގޮތެއް ވިޔަސް މޫނާ ދެއަތްތިލަޔާ ތަފާތު ވިސްނާ ވިސްނުމުން. އެއީ އަތްތިލައިގެ ފިތުނަވެރިއެއް ނުވާނެ މޫނުން ފިތުނަވެރިވާ ވަރަކަށް. އާދެ. އަންހެނާގެ މޫނުން ފިތުނަވެރިވާ ވަރަކަށް އަތްތިލަޔަކުން ފިތުނަވެރިއެއް ނުވާނެ. އެހެންވީމަ މިސާލަކަށް އަންހެނަކު މޫނު ނިވާ ކޮށްފަ އަދި އަތްތިލަ ނިވާ ނުކުރިޔަސް އެއީ މައްސަލައެއް ނޫންތާ އެއީ. އާދެ. އެއީ އެގޮތަށް މިހާރު މުސްތަޙައްބޭ ވެސް އެބަ ހުރިތާ ވިދާޅުވެފަ، އަތްތިލަޔާ މޫނާ ނިވާ ކުރުން މުސްތަޙައްބޭ، ވާޖިބެއް ނޫނޭ. އާދެ. އެހެންވީމާ، އެހެންމަ އަތްތިލަ ނިވާ ނުކޮށް ހުންނަ މީހާއަކާ ދިމާވެސް އަހަރުމެންނަކަށް އެއްޗެކޭ ނުބުނެވޭނެ. އާދެ. މޫނު މިސާލަކަށް ބައެއް މީހުން ބުނަނީ އޭނާ މޫނު ނިވާކޮށްގެން ހުރި އަތްތިލަ ވެސް ނިވާ ކުރަން ޖެހޭނެ. އެހެނެއް ނޫން. އޭނާ މޫނު މިސާލަކަށް އޭނާ މި ދެކެނީ މޫނު މާ ފިތުނަވެރިއޭ. މޫނަކީ މާ ފިތުނަވެރި ގުނަވަނެކޭ. އެހެންމަ މޫނު ތިމަންނަ ނިވާ ކުރާނަމޭ އަތްތިލަ ތިމަންނައަކަށް ނިވާއެއް ނުކުރެވޭނެ. މައްސަލައެއް ނެތް. އާދެ. މައްސަލައެއް ނެތް އޭގަ. އެމަ ވާޖިބެއްކަމުގަ ދެކިގެން އޭނާ މޫނު ނިވާ ކުރި ކަމުގަ ވިޔަސް އަތްތިލަ ނިވާ ނުކުރުމަކު މައްސަލައެއް ނެތް. އާދެ. އާދެ، މައްސަލައެއް ނެތް. ދެން ވާޖިބެއްކަމުގަ ދެކެންޏާ ކޮންމެ ގޮތެއް ވިޔަސް އޭނާ ނިވާ ކުރަން ޖެހޭނެ. މޫނު މިސާލަކަށް، މޫނޭ މި ކިޔަނީ އަތްތިލަ ވެސް އޭނާ ވާޖިބެއްކަމުގަ ދެކެންޏާ ޖެހޭނެތާ ނިވާ ކުރަން. އާދެ. އޭނާ ވާޖިބެއްކަމުގަ ދެކޭ މިސާލަކަށް، ވާޖިބެއްކަމުގަ ދެކެންޏާ އޭނާ ޖެހޭނެ ކުރަން. އާދެ. އޭނާ ވާޖިބެއްކަމުގަ ނުދެކެންޏާ އޭނާއަކަށް ލާޒިމެއް ނޫން ކުރުމެއް. އާދެ. އާދެ. ދެން ހަމަ މި މޫނު ބުރުގާ މި ތުރު ނުކުރައްވާ އުޚްތުން ވެސް ހަމަ މި ފައިތިލަ ނިވާނުކޮށް ހަމަ ވަރަށް ގިނަ ފަހަރު އެބަ ފެނޭ. މިސާލަކަށް މި އަދި ބޮޑެތި ހެދުން ހަމަ އަޅުއްވާ ބޭފުޅުން ވެސް މި ފައިތިލާގެ މައްސަލައަކީ ކިހިނެއްތޯ؟ ފައިތިލާގެ އެގޮތަށް ނިވާ ނުކޮށް މި އެ އައުރަތް ކަމުގަ މިބުނީ އުއްމަތުގެ ޢިލްމުވެރިން މެދުގައި އެއްވެސް ޚިލާފެއް ނެތް ދެއްތޯ؟ އެ މައްސަލާގައި ފައިތިލަ ނިވާ ކުރުން ވާޖިބުކަމަށް ވިދާޅުވަނީ ދެއްތޯ؟ އެހެންވީމަ ކިހިނެއްތޯ އެކަމުގަ؟ އާދެ، ފައިތިލަ ނިވާ ނުކޮށް ހުރެއްޖެ ފާފަވެރިވާނެ. އެއީ ފައިތިލަ ނިވާ ކުރުމާ މެދަކު އެއްވެސް ޚިލާފެއް ނެތް ޢިލްމުވެރިންގެ މެދަކު. ފައިތިލަ ނިވާ ކުރުން ވާޖިބު ކަމަށް ހުރިހާ ދަންނަ ބޭކަލުން ވިދާޅުވަނީ. ފައިތިލަ ނިވާ ކުރަން ޖެހޭނެ ކަމަށް. އިޚްތިލާފު މިއޮތީ މޫނާ ދެއަތްތިލަ ދެ ގުނަވަނުގަ. އެހެން ގުނަވަނަކު ނެތް އެއްވެސް ކަހަލަ ޚިލާފެއް. އެހެންވީމާ ފައިތިލަ ނިވާ ކުރަން ޖެހޭނެ، ފައިތިލަ ނިވާ ނުކޮށްފިއްޔާ ފާފަވެރިވާނެ. އެއަކު އިޚްތިޔާރަށް އޮތް ކަމެއް ނޫން އެއީކީ. ޒަކާތުގެ ގޮތުގަ ދޭ ރުފިޔާއިން މި ކުއްޖެއް، ކިޔަވަން މޮޅު ކުއްޖެއް ޑިގްރީ ހަދަން ފައިސާ ދެވިދާނެތޯ؟ އާދެ، މިހާރު ކިޔެވުމަށް ޚަރަދު ކުރެވޭނެ ޒަކާތުގެ ފައިސާއިން. ކިޔެވުމަށް ޚަރަދު ކުރެވޭނެ. މިހާރު ކިޔެވުމާ ބެހޭ ގޮތުން އެއީ އަދި ދުނިޔަވީ ތާލީމު ކަމުގަ ވިޔަސް މުޖުތަމަޢަށް ފައިދާ ހުރި ޢިލްމެއް ކަމުގަ ވެއްޖިއްޔާ، އެއަށް ޚަރަދު ކުރެވޭނެ ޒަކާތުގެ ފައިސާ. މިހާރު ކިޔަވާ ކުއްޖާއަށް ޚަރަދު ކުރުމަކީ އެއީ ފީ ސަބީލިއްލާހިގެ ތެރެއަށް އަންނާނެ. މިހާރު ޒަކާތުގެ ބެހެނިވެރިންގެ ތެރޭގަ އެބަ އާދޭ ފީ ސަބީލިއްލާހި. ވަފީ ސަބީލިއްލާހި. ﷲގެ މަގުގަ. މިހާރު ﷲގެ މަގުގަ އެ ވަރަށް ތަނަވަސް ބައެއް އެއީ. އެ ބަޔަކީ ވަރަށް ތަނަވަސް ބައެއް. އޭގެ އެބަ އާދޭ ޖިހާދާ، ﷲ މަގު ކުރެވޭ ކޮންމެ ކަމެއް. ﷲ މަގު ކުރެވޭ ކޮންމެ ހެޔޮ ކަންތައްތައް އަމުރު ކުރުމާ، ނުބައި ކަންތައް މަނާ ކުރުމާ، ޤުރުއާން ކިޔަވައިދޭ މަރުކަޒުތަކާ، ދީނީ ތަޢުލީމު ދޭ މަރުކަޒުތަކާ، މި ހުރިހާ ތަންތަނަކަށް އެ ފައިސާއިން ޚަރަދު ކުރެވޭނެ. އެ ހަމަ ފީ ސަބީލިއްލާހި. އޭގެ ތެރޭގަ އަންނާނެ ހަމަ އެ ތަޢުލީމު ކިޔަވާ ކުއްޖެއް، މިސާލަކަށް ތަޢުލީމު ޙާޞިލު ކުރާ ކުއްޖެއް، ޑިގްރީ ހަދާ ކުއްޖެއް، ކުއްޖާއަށް އެހީތެރިވުން އޭގެ. ހަމަ އޭގެ ތެރެއަށް ދާނެ އެ ދެން މުޖުތަމަޢަށް ފައިދާ ކުރަނިވި ޢިލްމެއް ކަމުގަ ވެއްޖިއްޔާ އޭތި އޭގެ ތެރެއަށް ވަންނާނެ. ދެން ޢިލްމު ރަނގަޅު ގޮތުގަ ކޮންމެ ގޮތެއް ވިޔަސް ދުނިޔަވީ ޢިލްމު ކަމުގަ ވިޔަސް އޭތި ރަނގަޅު ގޮތުގަ ޙާޞިލު ކޮށްފިއްޔާ އެއަކީ އެއީ ހަމަ އެއަށް ސަވާބު ލިބިގެން ދާނެ އެއްޗެއް. ދުނިޔަވީ ޢިލްމެއް ކަމުގަ ވިޔަސް، އެއީ ޑޮކްޓަރީ ޢިލްމު ކަމުގަ ވިޔަސް، އަދި އިންޖިނިއަރިން ކަމުގަ ވިޔަސް، އަދި ނާސިން ކަމުގަ ވިޔަސް، އަދި އެނޫން ދުނިޔަވީ ޢިލްމެއް ކަމުގަ ވިޔަސް، މުޖުތަމަޢަށް ފައިދާ ކުރަނިވި ޢިލްމެއް ކަމުގަ ވެއްޖިއްޔާ، އިޖްތިމާޢީ ޢިލްމެއް ކަމުގަ ވެއްޖިއްޔާ، އޭތި ރަނގަޅު ނިޔަތެއްގަ އޭނާ ޙާޞިލު ކުރާ ކަމުގަ ވެއްޖިއްޔާ ސަވާބު ލިބޭނެ. އެ ދެން ސަވާބު މަޙްރޫމް ވެގެން މިދަނީ އެ ދެން ނުބައި މަޤްޞަދުތަކުގަ އެއްވެސް ކަހަލަ ރަނގަޅު ނިޔަތެއް ނެތި އެ ތަޢުލީމު ޙާޞިލު ކުރީމާ އެ ސަވާބެއް ނުލިބި މިދަނީ. މިސާލަކަށް ބައެއް މީހުން އެބަ، މިސާލަކަށް މި ޣައިރު މުސްލިމް ޤައުމުތަކުން އެބަ ކިޔަވާ އެބަ ޑޮކްޓަރީ ކަމާ ކަންތައްތައް. އެއީ އެއްވެސް ހެޔޮ ނިޔަތެއް ނެތި. އޭނާގެ އަމިއްލަ ފައިދާއަށް. މިހާރު އެ ކަހަލަ ކަންތައްތަކަށް ކިޔަވާ އިރުގައި އެ ޒަކާތުގެ ފައިސާއިން އެ ކަހަލަ ކުދިންނަށް ޚަރަދުކޮށްގެން ނުވާނެ އަސްލު. އެ ނުދެކެން އެ ފީ ސަބީލިއްލާހިއަށް ވަންނާނެ ކަމަކަށް. އެ ކުދިންގެ ނެތް ރަނގަޅު ނިޔަތެއް ވެސް. އަދި އެ ކުދިންގެ ނެތް މުޖުތަމަޢަށް ޚިދުމަތެއް ކޮށްދޭކަށް ވެސް. އެ ކުދިންގެ އޮތީ ހަމަ އަމިއްލަ ފައިދާއަށް މަސައްކަތް ކުރަން. އަމިއްލަ ފައިދާއަށް މަސައްކަތް ކުރަން އެ ކުދިންގެ ނިޔަތުގަ އޮތީ. ދެން ބައެއް ކުދިން އެބަ ބައެއް ތަންތަނުން ކިޔަވައިގެން އަންނައިރުގަ އެބަ ހުރޭ އެ އިންނަ އިސްލާމްކޮޅު ވެސް ގޮއްސަ. ހިތުގަ އިންނަ އިސްލާމްކަން ވެސް ގޮއްސަ އެބަ އިނދޭ ބައެއް ކުދިން. އޭތިކޮޅު ވެސް ދުއްވާލާފަ އެބަ އާދޭ ބައެއް ކުދިން. އެހެންމަ އެ ވަރަށް ބޮޑެތި މައްސަލަތައް އެ ހުންނަނީ. އެހެންމަ އެ ކަހަލަ ކަންތައްތަކަށް އެ ޒަކާތުގެ ފައިސާއިން އަސްލު ޚަރަދުކޮށްގެން ނުވާނެ. އެ ޒަކާތުގެ ފައިސާއިން ޚަރަދު ކުރާ ވަރަށް ބޮޑަށް ބަލަން ޖެހޭނެ. އެ މުޖުތަމަޢަށް ފައިދާ ކުރަނިވި ކަމެއްތޯ، ނޫނީ ދީނީ ކަމެއްތޯ. ދެން ދީނީ ކަންތައްތަކަށް ބޮޑަށް އޭގެން ޚަރަދު ކުރަން ޖެހޭނީ. އޭރަށް އޭތި ފީ ސަބީލިއްލާހިއަށް ވަދެގެން ދާނީ ބޮޑަށް. އާދެ. އާދެ. އޮންލައިންކޮށް ފައިސާ ލިބޭ ގޭމްތަކެއް މިހާރު މަދު ޒުވާނުންތަކެއް ކުޅެމުންދޭ. ކިރަބެޓް ކިޔާ މި އެޕްލިކޭޝަނަކީ ޖުވާގެ ޕްލެޓްފޯމެކޭ ކިޔާ އަޑު އަހަމޭ. މިހެން ކުޅޭ ގޭމްތައް ކުޅެންވާ ގޮތް އެނގިގެން ކުޅުން ޖުވާ ވާނެތޯ؟ މިނޫން ޕްލެޓްފޯމެއްގަ ވެސް ފައިސާ ލިބޭ ގޭމް ކުޅުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ މީ ޖުވާ ވާނަމަ މީ ކިހިނެއްތޯ ޖުވާ ވަނީ؟ އަދި ފައިސާ ބަހައްޓައިގެން އޭތި މޮޅުވާ ބަޔަކަށް އޭތި ލިބޭ ގޮތަށް، ފައިސާ ލިބޭ ގޮތަށް އޭތި ކުޅެފިއްޔާ އޭތި ޖުވާއެއް ވާނެ. އޭތި ޖުވާއެއް ވާނެ. މިހާރު ކުޅިވަރުތައްތާ މި އޮންނަނީ ބޮޑަށް އަނެއް ޖުވާ. ފައިސާ ބަހައްޓައިގެން ކުޅޭ ކުޅިވަރުތައް. ފައިސާ ބަހައްޓައިގެން ކުޅޭ ކޮންމެ ކުޅިވަރެއް އެ މޮޅުވާ ބަޔަކަށް އެ ފައިސާތައް ލިބޭ ކަމުގަ ވާނަމަ އެއީ ޖުވާއެއް. އަދި ކޮންމެ ގޮތަކަށް ކިތަންމެ ޒަމާނީ، ޒަމާން ތަރައްގީވެގެން އައިމަ މި އޮންނަނީ ގޭމުތަކަށް އޮންލައިންކޮށް ގޮތްގޮތަށް މި އޮންނަނީ އެ އެއްޗިތައް ބަދަލުވެފަ މި އޮންނަނީ. އެމަ އެ އޮންލައިންކޮށް ފައިސާ ބަހައްޓައިގެން މި މިސާލަކަށް ކުޅޭ ކަމުގަ ވަންޏާ ހަމަ ޖުވާއެއް. ފައިސާ ބަހައްޓައިގެން މޮޅުވީމާ އެ މޮޅުވާ ބަޔަކަށް އެ ލިބޭ ގޮތަށް. ފައިސާ ބަހައްޓައިގެން މި ކުޅެނީ ވެސް އަނެއްކާ މޮޅުވީމާ އެބަ ލިބޭ. މޮޅުވީމާ އެބަ ލިބޭ ފައިސާތަކެއް އެބަ ލިބޭ އެބަ. އަނެއްކާ ކުޅިވަރުގެ ބައިވެރިޔަސް މިވަނީ ފައިސާ ބަހައްޓައިގެން ހަމަ ޖުވާއެއް. އެއަކު ނެތް އެއްވެސް ޝައްކެއް ވެސް އެއީ ޖުވާއެއް. ހަމަ އެ ޙަރާމް ވާނެ ފައިސާ. އާދެ. ޑިމޮކްރަސީއާ ބެހޭ ގޮތުން ވިދާޅުވާނީ ކީކޭތޯ؟ ވޯޓުލުމާ ބެހޭ ގޮތުން އެކި ގޮތްގޮތަށް ވާހަކަ ދެކެވޭ، ކޮބާތޯއޭ ރަނގަޅު ގޮތަކީ؟ މީ ކޮންމެސް ވަރަކަށް ކުރީ މި އެޕިސޯޑްތަކުގަސް މި ސުވާލުގެ ޖަވާބު ޝޭޚް ދެއްވާފަވާ ސުވާލެއް އިނގޭތޯ. އާދެ، ޑިމޮކްރަސީއަކީ އެއީ އިސްލާމީ ނިޒާމާ ފުށުއަރާ އެބަ ބައެއް ކަންތައްތަކުގަ، ޑިމޮކްރަސީގެ ނިޒާމުގެ ބައެއް ކަންތައްތަކުގަ އިސްލާމީ ނިޒާމާ އެބަ ފުށުއަރާ. އޭގެ ތެރޭގަ އެބަހުރި ބައެއް ކުފުރުގެ ކަންތައްތައް ވެސް އެބަހުރި. ރަނގަޅު ބައެއް ކަންތައްތައް ވެސް އެބަހުރި. އޭގެ ބައެއް ދިމަދިމާ އެބަހުރި ރަނގަޅު ދިމަދިމާ ވެސް. ބައެއް ސައިޑްތައް އެބަހުރި ރަނގަޅު ސައިޑްތައް ވެސް، ނުބައި ސައިޑްތައް ވެސް އެބަހުރި، ކުފުރުގެ ސައިޑްތައް ވެސް އެބަހުރި. މިސާލަކަށް އޭގެ ތަޙްކީމްގެ މައްސަލަތައް އެހެރީ ކުފުރުގެ ކަންތައްތައް. ކުފުރުގެ ކަންތައްތައް އެއީ މިސާލަކަށް ރައްޔިތުންގެ މަޖިލީސްގެ ތެރޭގަ ޤުރުއާނުން ސާބިތުވާ ކަމަކަށް ވޯޓުލުން. އެކަން ސާބިތު ކުރުމަށްޓަކާ ވޯޓުލުން، ވޯޓުލައިގެން އޭގެ މެޖޯރިޓީ ސާބިތުވާ، މެޖޯރިޓީ އޮންނަ ކޮޅަކަށް އޭތި ނިމިގެން ދިޔުން. އެހެރީ ކުފުރުގެ ކަންތައްތައް އެ އޮންނަނީ. ހަމަ އެގޮތަށް ﷲ ޙުކުމާ ޚިލާފަށް އޭގަ ޙުކުމް ކަނޑައެޅިގެން ދިޔުން. އެހެރީ ކުފުރުގެ ކަންތައްތައް. ދެން އޭގަ ރަނގަޅު ގޮތްތައް ވެސް އެބަހުރި. އޭގެ މިސާލަކަށް މަޝްވަރާގެ ދަށުން ކަންތައްތައް ކުރުމާ، މަޝްވަރާގެ ދަށުން ވަޒީފާތައް އައްޔަން ކުރުމާ، އެ ބާވަތުގެ ކަންތައް ހެރީ ރަނގަޅު، ދީނުގަ ގޮވާލާފަ ހުރި ކަންތައްތައް އެއީ. އެހެންމަ އޭތި އެއްކޮށް އެއީ ކުފުރުގެ ނިޒާމެކޭ ސީދާ ނުބުނެވޭނެ. އެއްކޮށް އެއީ ކުފުރުގެ ނިޒާމެކޭ. މިހާރު ކުފުރުގެ ބައެއް ކަންތައްތައް އޭގަ އެބަ ހުރި. ހަމަ އެގޮތަށް ރަނގަޅު ބައެއް ކަންތައް ވެސް އެބަ ހުރި އޭގަ. އެހެންވީމާ، އެޔަށް އަދި ވޯޓު ދިނުން އެއީ ކުފުރެއް ވެސް ނޫން. ވޯޓު ދިނުން ވެސް އެއީ ކުފުރަކަށް އެހެންމަ ނުވާނެ އޭގަ. އެހެންމަ ވޯޓު ލެވޭނެ ޑިމޮކްރަސީގެ ނިޒާމުގެ ދަށުން ހަމަ ވެރިން ހޮވަން ވެސް ހަމަ ވޯޓު ލުމަކީ އެއީ ކުފުރަކަށް ނުވާނެ. ޝިރުކަކަށް ވެސް ނުވާނެ އަސްލު ހަގީގަތުގަ. އެއީ ކުރިން ވެސް ވަރަށް ތަފްސީލުކޮށް މި މައްސަލައިގަ ވާހަކަ ދެކެވިފަ ހަގީގަތުގަ ވާނީ. ދެން ކޮންމެ ރެއަކު ތަކުރާރު ކުރުމަކީ ސަނގަޔަށް ވެސް ތަދުވާ ކަމެއް. އެހެން ނުވާނީ އެއް މައްސަލައެއްގަ ހަމަ ތަކުރާރު ކުރުން ވާހަކަތައް. އަޅުގަނޑު ހީވަނީ ވަރަށް ގިނައިން ކުރެވިފަވާ ސުވާލެއް ހެން. މި މައްސަލައިގަ ދެން އަޅުގަނޑު ހަމަ ވަރަށް ތަފްސީލުކޮށް އޮންނާނެ މީގެ ޖަވާބު ދީފަ ދެން އަޅުގަނޑުގެ އިލްމު ހުރި މިންވަރަކުން. އެހެންވީމާ ދެން އޭގަ ދެން ކޮންމެ ގޮތެއް ވިޔަސް ވޯޓުލުން އެއީ ޝިރުކެއް ނޫން އެއީކީ. އަޅުގަނޑު ދަންނަވާފަވާނެ ކުރިން ވެސް ވެރިޔަކު ހޮވަން ޖެހޭ ކަމަށް، ވެރިޔަކު ބަހައްޓައިގެން ކަމަށް އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ އުޅެވޭނީ. އެހެންމަ ވެރިޔަކު އަޅުގަނޑުމެންނަށް ހޮވޭނީ ކޮންމެ ގޮތެއް ވިޔަސް އޭރަކު އެ އޮންނަ ނިޒާމެއްގެ ދަށުން. މިހާރު އިސްލާމީ ނިޒާމެއް ކިހިނެއް އަޅުގަނޑުމެން ގެންނާނީ؟ އަޅުގަނޑުމެން އަދި މެޖޯރިޓީ އަދި ހޯދާނީ ވެސް ކިހިނެއް އިސްލާމީ ނިޒާމަކަށް؟ ދުނިޔެ މިހެން އޮވެ އެއްވެސް ގައުމެއްގަ އިސްލާމީ ނިޒާމެއް އޮތީކީ ވެސް ނޫން. އެހެންމަ ކިހިނެއް އަޅުގަނޑުމެން އިސްލާމީ ނިޒާމެއް، ޞަޙާބީންގެ ޒަމާނުގެ އޮތް ނިޒާމު އަޅުގަނޑުމެން ގެންނާނީ ކިހިނެއް؟ ކިތަންމެ ވަރަށް އަޅުގަނޑުމެން އަޑުއުފުލި ކަމުގަ ވިޔަސް. އެހެންމަ އެ ނިޒާމެއް ނާންނަ ނިޒާމެއްގެ ދަށުން އަޅުގަނޑުމެން ވެރިޔަކު ބަހައްޓައިގެން ކޮންމެ ގޮތެއް ވިޔަސް ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް އުޅެވޭނީ. އަޅުގަނޑުމެންގެ ދިރިއުޅުން އަޅުގަނޑުމެން ހޭދަ ކުރެވޭނީ. އަޅުގަނޑުމެންނަށް ﷲ އަށް އަޅުކަން ކުރަން މި ބިންމަތީގަ އަޅުގަނޑުމެންނަށް ތިބެވޭނީ ވެރިޔަކު ބަހައްޓައިގެން ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންމަ ވެރިޔަކު ހޮވަން ޖެހޭ. އެހެންމަ ވެރިޔަކު ހޮވަން އަދި ޑިމޮކްރަސީއެއް ނޫން، އަދި ކޮންމެ ނިޒާމެއްގެ ދަށުން ވިޔަސް ވޯޓު ދޭން ޖެހޭނީ. ވޯޓު ދީގެން އަޅުގަނޑުމެންނަށް ވެރިޔަކު ހޮވޭނީ. އާދެ. ދެން ޝޭޚް ދެން މި ސުވާލަކީ މި ޖުވާ ކުޅޭ މީހަކު ކުރާ ނަމާދާ ހިފާ ރޯދަ ޞައްޙަވާނެތޯ؟ އާދެ، ޖުވާ ކުޅޭ މީހަކު ކުރާ ނަމާދު ޞައްޙަވާނެ. ޞައްޙަވާނެ، އޭނާ ހިފާ ރޯދަ ވެސް ޞައްޙަވާނެ. ދެން އޭގަ އޮންނާނެ ގޮތަކީ އޭނާ އެ ކުރަނީ ބޮޑު ފާފައެއް. ބޮޑު ފާފައެއް އޭނާ ކުރަމުން އެދަނީ. އެއީ ކީރިތި ޤުރުއާނުގެ ނައްޞުން ﷲ ޙަރާމް ކުރައްވާފަވާ ފާފައެއް އޭނާ ކުރަމުން އެދަނީ. އޭނާގެ އަޅުކަންތައް ޞައްޙަވާނެ. އަޅުކަންތައް ޞައްޙަ ނުވާނެއެކޭ ނުބުނެވޭނެ އެއްވެސް މީހަކަށް. އަދި އެއްވެސް ދަލީލެއްވެސް ނެތް އޭނާގެ އަޅުކަންތައް ޞައްޙަ ނުވާނެ ކަމަކަށް. އެހެންމާ ޒިނޭ ކުރާ މީހާގެ އަޅުކަންތައް ވެސް ޞައްޙަ. އެހެންވީމަ ޖުވާ ކުޅޭ މީހާގެ އަޅުކަންތައް ވެސް ޞައްޙަވާނެތާ އެހެންވީމަ. އާދެ. އެ ހުރިހާ ކަމަކީ ފިސްޤުގެ ޢަމަލުތައް އެ ހުންނަނީ. ފިސްޤުގެ ޢަމަލުތައް އެ ހުންނަނީ، އެ ޢަމަލުތަކަކުން މީހާ އަދި ކާފިރެއް ނުވާނެ، ކަންތައްތައް ހުއްދަ ކަމުގަ ދެކިގެން އެކަން ކޮށްފިޔާ މެނުވީ. އެ ކަންތައްތައް ހުއްދަ ކަމެއް ކަމުގަ ދެކިގެން އެކަން ކޮށްފިޔާ މެނުވީއަކާ ކާފަރެއް ނުވާނެ. އެހެންވީމާ އޭނާ ކުރާ އަޅުކަންތައް ޞައްޙަވާނެ. އާދެ. އާދެ، ޝޭޚް ދެން މިރޭ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ކައިރިވެފަ އޮތުމާއެކު މިރޭގެ ދެން އެންމެ ފަހު ސުވާލު އަޅުގަނޑު މި ކޮށްލަނީ. ފިރިމީހާ އަނބިމީހާ ކައިރީގަ ވަކި ބަޔަކާ ވާހަކަ ދެއްކުން ހިތްހަމަނުޖެހޭ ކަމަށް ބުނެފަ އޮއްވާ ވާހަކަ ދައްކައިފިނަމަ ދެން ކަންތައްތައް ކުރާނީ ކިހިނެއްތޯއޭ؟ ފިރިމީހާ އޭނާގެ އަނބިމީހާ ކައިރީގަ ވަކި ބަޔަކާ ވާހަކަ ދެއްކުން މަނާކޮށްފަ އޮއްވާ، އަނބިމީހާ ވާހަކަ ދައްކައިފި ކަމަށް ވެއްޖިޔާ ދެން ފިރިމީހާ ކަންތައްތައް ކުރަން ޖެހޭނެ ގޮތަކީ ކޮބައިތޯއޭ؟ އާދެ، މިހާރު ފިރިމީހާ އެ ވަކި ބަޔަކާ ވާހަކަ ދެއްކުން އޭނާ މަނާކުރީ އެއީ ހިލޭ ފިރިހެނުން ކަމުގަ ވެއްޖިޔާ ފިރިމީހާއަށް އޮތް ހައްގެއް އެއީ އެމީހުންނާ ވާހަކަ ދެއްކުން މަނާކުރުން. ފިރިމީހާއަށް އޮތް ހައްގެއް އެއީ. އެ އަނބިމީހާ ހިލޭ ފިރިހެނުންނާ ވާހަކަ ދައްކާ ކަމުގަ ވެއްޖިޔާ އެއީ މަނާ ކަމެއް ދީނީ ގޮތުން. ދީނީ ގޮތުން މަނާ ކަމެއް ހިލޭ ފިރިހެނުންނާ ގުޅުން ބޭއްވުން. އެގޮތަށް ފިރިމީހާ މަނާކޮށްފި ކަމުގަ ވެއްޖެ ފިރިމީހާއަށް އޮތް ހައްގެއް ފިރިމީހާ އެ ހައްގަށް އެ އަމަލު ކުރީ އޭނާ. ދެން އެ ކަމުގަ އަނބިމީހާ ފިރިމީހާއަށް އުރެދިއްޖެ ކަމުގަ ވާނަމަ އަނބިމީހާ ފާފަވެރިވާނެ. ފިރިމީހާއަށް އުރެދުނު ކަމުގަ ވާނެ. ފިރިމީހާއަށް އުރެދުނު ކަމުގަ ވާނީ. އެއީ ފިރިމީހާއަށް އުރެދުމަކީ ވަރަށް ބޮޑު ޙަރާން ކަމެއް އެއީ. ވަރަށް ބޮޑަށް ޙަރާން ކުރައްވާފަވާ ކަމެއް އެއީ ފިރިމީހާއަށް އުރެދުމަކީ. އެއީ އަނބިމީހާ އެ ޙާލަތުގަ ހުއްޓާ އޭނާ މަރުވެއްޖެޔާ ސުވަރުގެއިން ވެސް އޭނާ މަޙްރޫމްވެގެން ދާ ފަދަ ކަމެއް އެއީ. އެއީ ޙަދީޘްގައި މި އޮންނަނީ، "أيما امرأة ماتت وزوجها عنها راض دخلت الجنة." އަންހެނަކު އޭނާގެ ފިރިމީހާ އޭނާ ކިބައިން ރުހިގެން ވާ ޙާލުގަ އޭނާ މަރުވެއްޖެ ކަމުގަ ވާނަމަ އޭނާ ސުވަރުގެ ވަންނާނެ. އެމަ ފިރިމީހާ ނުރުހޭ ޙާލުގަ އޭނާ މަރުވެއްޖެ އޭނާ ސުވަރުގެ ނުވަންނާނެ އެތާ ޙަދީޘްގައި އޮތީ. އެހެންމާ އެއީ ނުރައްކާތެރި ކަމެއް. އެއީ ފިރިމީހާގެ ރުހުން އޭނާގެ މައްޗަށް އިންނަން ޖެހޭނެ އަބަދުވެސް. އެ ފިރިމީހާ އުރެދުމަކީ އެއީ ފިރިމީހާ ނުރުހުންތެރިވާނެ ކަމެއް ކޮންމެ ގޮތެއް ވިޔަސް އަނބިމީހާގެ މައްޗަށް. ފިރިމީހާ ނުރުހުންތެރިވާނެ ކަމެއް. އެހެންމާ ފިރިމީހާ އުރެދެވެނީއޭ. ދެން އޮތީ މިސާލަކަށް އޭނާ ހަމަ އޭނާ ހުއްދަ ވާހަކަ ދެއްކުން ހުއްދަ ބައެއް. އޭނާ ވާހަކަ ދެއްކުން ދީނީ ގޮތުން ޝަރުޢީ ގޮތުން ހުއްދަ ބައެއް. އެމީހުންނާ ވާހަކަ ދެއްކުން ފިރިމީހާ މަނާކުރީ. ފިރިމީހާ މަނާކުރީ، އެއީ ދެން ފިރިމީހާ މަނާކުރިއިރުގަ މަނާކުރީ ކޮން ކަހަލަ މަޤްޞަދެއްގަތޯ ބަލަން ޖެހޭނެ. އޭގެ ޖަވާބު ދޭން އެނގޭނީ ކޮން ކަހަލަ މަޤްޞަދެއްގަތޯ ވެސް އެނގުނީމަ. މިސާލަކަށް ފިރިމީހާ އޭނާ އޮތް ޒާތީ މައްސަލައެއްގެ ސަބަބުން އެ ވާހަކަ ނުދައްކަން އަންގައިފި ކަމުގަ ވާ ނަމަ، އަނބިމީހާ މިސާލަކަށް ދެން އަނބިމީހާ ވާހަކަ ދެއްކީ އެމީހުންނާ، އަނބިމީހާ ވާހަކަ ދެއްކީ ގާތްތިމާގެ ބައެއް ކަމުގަ ވެއްޖެކަމަށް އަނބިމީހާ ފާފަވެރި ނުވާނެ. އަނބިމީހާ ފާފަވެރި ނުވާނެ. އެއީ ފިރިމީހާއަކަށް އަމުރެއް ނުކުރެވޭނެ ގާތްތިމާގެ މީހުންނާ ވާހަކަ ދެއްކުމެއް އަނބިމީހާއަކަށް. ފިރިމީހާއަކަށް އެކަމެއް މަނައެއް ނުކުރެވޭނެ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ، "لا طاعة لمخلوق في معصية الخالق، إنما الطاعة في المعروف، بالمعروف." އެއްވެސް މަޚުލޫޤަކަށް ﷲ އަށް އުރެދެވޭ އުރެދުމެއްގަ ކިޔަމަންވުމެއް ނެތޭ. އޭރު ގާތްތިމާގެ މީހުންނާ ގުޅުން ކަނޑަން ފިރިމީހާ އެންގި އެންގުން އެއީ ﷲ އަށް އުރެދެވޭ އުރެދުމެއް އެއީ. އެ އުރެދުމަށް އޭނާ އެ އަމުރު ކުރީ އަނބިމީހާ. އެހެންވީމަ އަނބިމީހާ އެ ޙާލަތުގަ އޭނާ ކިޔަމަންތެރިވާކަށް ނުޖެހޭނެ. އެ ޙާލަތުގަ އަނބިމީހާ އެމީހުންނާ ވާހަކަ ދެއްކުމަކު އޭނާ ފާފަވެރިއެއް ނުވާނެ. އަނބިމީހާ ފާފަވެރިވާނެ. ދެން އޮތީ މިސާލަކަށް އޭނާ ފިރިމީހާއަށް މަނާ ކުރެވޭ ދާއިރާގެ މީހުން މިސާލަކަށް މަނާ ކުރިޔަސް ފިރިމީހާއަށް މަނާ ކުރުން ހުއްދަ، މަނާ ކުރެވުން ހުއްދަ މިސާލަކަށް އާއްމު މީހުން، އާއްމު އަންހެނުން މިސާލަކަށް، އާއްމު އަންހެނުން. އޭނާ މިސާލަކަށް އެބަ އެނގޭ އެމީހުންނާ ވާހަކަ ދައްކަން މީނާއަށް ހުއްދަ ދީފި ކަމުގަ ވެއްޖިއްޔާ، އޭނާޔާ ދޭތެރޭ އޮންނަ ގުޅުމަށްވެސް ހީނަރުކަމެއް އައިސްދާނެކަން. އެއީ އަންހެނުންނަކީ އާއްމުކޮށް ގޮތެއްގަ ޣީބަ ބުނެ ކަންތައްތައް ދެބޯޑުވެ ކަންތައްތައް ވަރަށް ބޮޑު ބައެއް. އެކަން ދެން އަޅުގަނޑު ވެސް އެނގޭނެ، އަންހެނުންނަށް ވެސް އެނގޭނެ އެކަންތައް. އެމަ އެކަން އޮންނަ ކަން އޭނާ އެނގޭ ކަމުގަ ވެއްޖިއްޔާ، އެމީހުންނާ ގުޅުން ބާއްވަން އެކަން އޭނާ ކުރާ ކަމުގަ ވެއްޖިއްޔާ، އެކަމުގެ ސަބަބުން އޭނާ އެ މަނާ ކުރި ކަމުގަ ވެއްޖިއްޔާ، އަނބިމީހާ އެކަމަށް ކިޔަމަންތެރިވާން ޖެހޭނެ. އެކަމުގަ އޭނާ ކިޔަމަންތެރި ނުވެއްޖިއްޔާ، އަނބިމީހާ ފާފަވެރިވާނެ. އާދެ. އާދެ. ޝޭޚް، ދެން މިރޭ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފަ އޮތުމާއެކު، މިރޭ ޕްރޮގްރާމް އަޅުގަނޑުމެން މި ނިންމާލަނީ. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ވެސް ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި ދީނުގެ ކަންތައްތައް އަޅުގަނޑުމެންނަށް އޮޅުން އަރާ ކަންކަން ސާފުކުރުމަށްޓަކާ އަބަދުވެސް މަސައްކަތްކުރާ ބައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.